އައްސަލާމު ޢަލައިކުމް. ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގެ އާ ފިއުލް ފާމާ ފިއުލް ހައިޑްރެންޓް ސިސްޓަމް ހުޅުވުމުގެ ކުރިން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދޭ ޕްރީ ޝޯ ބައްލަވަން ތިއްބެވި އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. މި ޝޯޔާ އެކީގަ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ޝިފްނާ އަޙްމަދު އަދި އަޅުގަނޑު ސިމާހާ ނަސީމް. ދެން މިއަދު މި ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގެ އާ ފިއުލް ފާމާ އަދި ފިއުލް ހައިޑްރެންޓް ސިސްޓަމް ހުޅުވުމުގެ ރަސްމިއްޔާތު ހަމަ މިއަދު ހަވީރު 4 ޖަހާއިރު އޮންނާނެ. ރަސްމިއްޔާތުގެ ކުރިން އަޅުމެން ގެނެސްދޭ ޝޯއެއް މި ޝޯއަކީ މި. ދެން މި ޕްރޮޖެކްޓަށް ބަލާލާއިރުގަ މީ ހަމަގައިމުވެސް މި ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ތަރައްގީ ކުރުމަށް މި ހިންގޭ ވަރަށް ބޮޑު އެއް މަޝްރޫއެއް ނޫންތޯ؟ އާދެ، އަޅުގަނޑުމެން މި ޕްރޮޖެކްޓަށް ބަލާކަމުގަ ވާނަމަ، މި ޒަމާނީ ފެންވަރަކަށް ތަރައްގީ ކޮށްފަ ތެޔޮއަޅާ ނިޒާމެއް ނުވަތަ ފިއުލް ފާމެއް މި ބެހެއްޓިގެން ދާނެ. މި ފިއުލް ފާމްގެ ބޮޑުމިނަކީ ގާތްގަނޑަކަށް 37,000 އަކަމީޓަރު. އަޅުގަނޑުމެން ހަމަ މި ޕްރީ ޝޯ މެދުވެރިކޮށް ތިބޭފުޅުންނަށް މި ފިއުލް ފާމްގެ މި ހަމަ އެންމެ ފަހުގެ މައުލޫމާތަށް ގެނެސްދެވޭތޯ މަސައްކަތް ކޮށްލާނެ. އެގޮތުން އަޅުގަނޑުމެން މި ޕްރީ ޝޯގެ ތެރެއިން މިހާ ހިސާބުން މި ބައްދަލުކޮށްލަނީ އެމްއޭސީއެލްގެ ފިއުލް ސަރވިސަސް ޑިޕާޓްމަންޓްގެ ޖެނެރަލް މެނޭޖަރ މުޙައްމަދު މާލިކަށް. މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ. ދެން އަޅުމެން މި ފުރަތަމަ ހަމަ މި ކޮށްލަން ބޭނުންވާ ސުވާލަކީ، މި އަލަށް މި ހުޅުވިގެން މިދާ ފެސިލިޓީއަކީ ކޮބާތޯ؟ މި ފެސިލިޓީގެ ކޮންމެސް ވަރެއްގެ ތަފްސީލެއް މި ދެއްވަފާނަންތޯ؟ އާދެ، މި ފެސިލިޓީގަ އެންމެ ފުރަތަމަ އަޅުގަނޑު ފައްޓާން ފުރަތަމަ ޖެޓީ، ފިއުލް ޖެޓީ. ފިއުލް ޖެޓީއަކީ މި 24,000 ޑެޑްވެއިޓްގެ އަނެއް ވެސަލްތައް ވާކޭ ތިޔަ ބޯޓުތައް ކައިރި ކުރެވޭ ވަރަށް ހަދާފަ ހުރި ޖެޓީއެއް. ދެން އޭގެ އިތުރުން ޖެޓީ މި އަންނަނީ ފުރަތަމަ ފަހަރަށް މި އަޅުގަނޑުމެންނަށް މި ލިބެނީ މި ލޯޑިން އާމެއް. ވާކޭކޭ ޖެޓް ފިއުލް ޓޭންކްތަކަށް ރިސީވް ކުރަން ބޭނުން ކުރާނީ މި ލޯޑިން އާމް. ދެން މި ހުންނަނީ އަޅުގަނޑުމެންގެ ޖެޓް ފިއުލް ކެޕޭސިޓީ ޓޭންކްތައް. އެއީ ތިން ޓޭންކް މި އިންނަނީ 15 ކިލޯ، 15 މިލިއަންގެ ތިން ޓޭންކް. ޓޯޓަލް 45 މިލިއަން ލީޓަރސް ރައްކާ ކުރެވޭ އަނެއް ތިން ޓޭންކް. ދެން އޭގެ އިތުރުން މި އަންނަނީ ފިލްޓަރ ސިސްޓަމަކާ އެ ރިސީވް ކުރަން. ދެން އެންމެ މުހިންމު ކަމަކަށް މި އޮތީ ފިއުލް ހައިޑްރެންޓް ސިސްޓަމް. ފިއުލް ހައިޑްރެންޓް ސިސްޓަމް މި އަންނަނީ އޭގެ އިތުރުން ދެން އަޅުގަނޑުމެން މި ސްކާޑާ ސިސްޓަމް. އެއީ އަޅުގަނޑު ތަފްސީލަށް އަދި ތަންކޮޅެއް މި ފަހު ސުވާލެއްގަ ވަކިވަކިން ވެސް ދެއްވާނެ. އާދެ، އަޅުމެން މިހާ ހިސާބުން ހަމަ މިކަމާ ގުޅޭގޮތުން ޚާއްޞަ އިންޓަވިއު ގެނެސްދޭނަން. އެއާޕޯޓް އެކްސްޕެންޝަން އަޕްގްރޭޑިން ޕްރޮޖެކްޓްގެ ދަށުން ބީޔޫސީޖީއަށް ހަވާލުކޮށްގެން ހެދުނު އެއް ކޮމްޕޯނަންޓް ކަމަށްވާ އޭވިއޭޝަން ފިއުލް ސްޓޯރޭޖް ސިސްޓަމް ގާއިމްކުރުމުގެ މަސައްކަތް ކޮށްފަ ވަނީ ބީޔޫސީޖީގެ ފަރާތުން. މި ސިސްޓަމް ޑިޒައިން ކޮށްފަ ވަނީ ޗައިނާގެ ޑިޒައިން ބިއުރޯ އެވިކް ޑިޒައިނަރސް ބޭނުންކޮށްގެން، އަދި ކޮންސްޓްރަކްޝަން މަސައްކަތް ކޮށްފަ ވަނީ ބީޔޫސީޖީގެ މުވައްޒަފުން ބޭނުންކޮށްގެން. މި ޕްރޮޖެކްޓްގެ ބައިތަކަކީ ފިއުލް ސިސްޓަމް އަންލޯޑިން ޖެޓީއެއް ގާއިމްކުރުން، ސްޓޯރޭޖް ޓޭންކްތަކެއް އޭވިއޭޝަން ފިއުލްއަށާ ޑީސަލް އަދި ޕެޓްރޯލް، ޑިސްޓްރިބިއުޝަން ނެޓްވޯކެއް ގާއިމްކުރުން، އެގޮތުން ހައިޑްރެންޓް ރިފިއުލިން ސިސްޓަމަކާ ޓްރަކް ލޯޑިން ސިސްޓަމެއް ގާއިމްކޮށްދިނުން. ދެން ފިއުލް ފާމެއް އޮޕަރޭޝަނަލަށް ބޭނުންވާނެ އެހެން ހުރިހާ ވަސީލަތްތައް ހިމެނޭ ގޮތުން އޮފީސް ބިލްޑިންގާ، އިކުއިޕްމަންޓްސާ، އެންސިލަރީ އިކުއިޕްމަންޓްސާ އެހެން ހުރިހާ އެއްޗެއް ގާއިމްކުރުން މި ޕްރޮޖެކްޓް ތެރޭގަ ހިމެނިގެން ގޮސްފަ ވަނީ. މި ޕްރޮޖެކްޓް އެމްއޭސީއެލުން ބީޔޫސީޖީ ހަވާލުކޮށްފަ އޮބްޖެކްޓިވްސްތައް ތެރޭގަ ހިމެނެނީ ސްޓޯރޭޖް ފެސިލިޓީ، އެއާޕޯޓްގެ އެކްސްޕެންޝަން. މި ޕްރޮޖެކްޓް ނިމިގެން ދިޔުމާ އެކީގަ މިވަނީ ހައިޑްރެންޓް ރިފިއުލިން ސިސްޓަމެއް މުޅި އެއާޕޯޓުގަ ގާއިމްކުރެފަ. މީގެ ސަބަބުން އެފިޝަންސީ، ސޭފްޓީ އަދި ކޮލިޓީ އެޝުއަރެންސް ވަރަށް ބޮޑުތަން އިތުރުވެގެން ގޮސްފަ ވަނީ. މި ފިއުލް ސިސްޓަމަކީ މިވަގުތު ހަމަ ދުނިޔޭގަ ގާއިމްކުރެފައިވާ ހުރިހާ ރެގިއުލޭޝަނަކަށް ފިޓްވާ ގޮތަށް އަދި ސެޓިފައި ކުރެވިފައިވާ ފިއުލް ސިސްޓަމެއް. އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިން ވީޑިއޯގައި ހަމަ މި ފާހަގަކުރެއްވި ފަދައިން މި މަސައްކަތް މި ކުރިއަށް ގެންދަނީ ޗައިނާގެ ބެއިޖިން އާބަން ކޮންސްޓްރަކްޝަން ގްރޫޕް، ބީޔޫސީޖީގެ ކުންފުނީގެ ފަރާތުން ކަން ފާހަގަކޮށްލެވޭ. މި މަޝްރޫއަށް އަޅުގަނޑުމެން ބަލާއިރު ހަމަ ވަރަށް ބޮޑު މަޝްރޫއެއް، ގާތްގަނޑަކަށް 373 މިލިއަން ޑޮލަރުގެ މި މަޝްރޫއަކީ. ދެން އަޅުގަނޑުމެން ހަމަ މި ޖެނެރަލް މެނޭޖަރ މުޙައްމަދު މާލިކް އިންނެވުމާއެކީގަ ހަމަ ސުވާލު ކޮށްލާ ހިތްވޭ، މި ކުރީގެ ފެސިލިޓީއާ އަޅާ ބަލާއިރު ކޮބައިތޯއޭ މި ފެސިލިޓީގަ މި ހުރި ތަފާތަކަކީ ނުވަތަ ވަކި ހާއްސަ ކަމެއް އިންނާނެތޯ؟ މި ފެސިލިޓީގަ ވަރަށް ގިނަވާނެ މި ހާއްސަ ކަންތައްތައް. އަނެއްހެން ބުނާކަށް ވަންޏާ ކުރީ، ދަންނަވާކަށް ވަންޏާ ކުރީ ފެސިލިޓީގަ އަޅުގަނޑުމެންގެ ކެޕޭސިޓީ، މި ސްޓޯރޭޖް ކެޕޭސިޓީއަކީ ގާތްގަނޑަކަށް މީގެ އެއްގުނަ ދަށް، 15 މިލިއަން. މިހާރު ލިބިގެން މި އަންނަނީ މީގެ ތިން ގުނަ. ދެން ވަރަށް މެނުއަލްކޮށް މަސައްކަތް ކުރަމުން ދިޔައީ. ދެން އަނެއްކާ މި އެއާކްރާފްޓްތަކަށް ތެޔޮ އަޅަން މި ބޭނުން ކުރަނީ ބައުޒަރތައް، ބާކީ ޓްރަކްތަކަށް ލޯޑުކޮށްގެން މި އަޅަން މިދަނީ. ދެން މި ފެސިލިޓީ އައުމަށްފަހު މި އަޅުގަނޑު ކުރިން ދެންނެވިހެން ސްކާޑާ ސިސްޓަމް. ސްކާޑާ ސިސްޓަމަކީ އަނެއްހެން ކުރުކޮށް ބުނާނަމަ، ސުޕަވައިޒަރީ ކޮންޓްރޯލް އެންޑް ޑާޓާ އެކުއިޒިޝަން މި ކުރުކޮށްލާފަ މި އިންނަނީ. މީގެން މި ކުރާ ކަމަކީ ޑިވައިސްތަކަކާ އަނެއް ޕްރޮސެސްތަކެއް ކޮންޓްރޯލްކޮށް މޮނީޓާ މި ކުރަނީ. ދެން މި ސިސްޓަމް ބޭނުންކޮށްގެން މި ރަން ކުރަނީ މި ފިއުލް ފާމުގަ މި ގާއިމްކުރެވިފަ ހުރި ޕަމްޕްތައް ވެސް. މި ޕަމްޕްތައް ބޭނުންކޮށްގެން އަޅުގަނޑުމެން މި ފިއުލް ހައިޑްރަންޓް ސިސްޓަމަށް މި ތެޔޮ ފޯރުކޮށްދެނީ. ދެން ފިއުލް ހައިޑްރަންޓް ސިސްޓަމަކީ ހަމަ ފިއުލް ފާމް ފެށިގެން އޭޕްރަންއާ ހަމަޔަށް، އޭޕްރަންގެ އަނެއް މި މަތިންދާބޯޓުތައް ޕާކްކުރާ ސްޓޭންޑްތަކާ ހަމަޔަށް އަނެއް ބިމުގަ އަޑީގަ ވަޅުލެވިފަވާ ހަމަ ޕައިޕްލައިނެއް، ޖެޓް ފިއުލް ޕްރެޝަރައިޒް ޕައިޕްލައިނެއް. ދެން އޭގެ އިތުރުން އެ ހަމަ އެ ޕައިޕްލައިން އިންނާނެ ރަންވޭ ހުރަސްކޮށް މި ސީޕްލޭން ފެސިލިޓީ ވެސް ފޯރުކޮށްދެވި. ދެން އެއީ މި މިހާރުގެ އަނެއް ފިއުލް ފާމާ މި އާ ފިއުލް ފާމުގެ ތަފާތަކީ. ދެން އަނެއްކާ އަޅުގަނޑުމެންނަށް އެބައިން މި ފަޔަރ ފައިޓިން ސިސްޓަމް، އޮޓޮމޭޓެޑް ފަޔަރ ފައިޓިން ސިސްޓަމެއް ލިބިފަ. އެ ވާހަކައިގެ މިވެސް ހަމަ އަޅުގަނޑުމެންގެ އަނެއް ސްކާޑާ ކޮންޓްރޯލް ރޫމް ތެރެއިން ކޮންޓްރޯލް ކުރެވިގެން އަނެއް ފަޔަރ ފައިޓް ކުރެވޭ ވަރުގެ ސިސްޓަމެއް. އެއީ ވަރަށް ބޮޑު ތަފާތު. އަޅުގަނޑުމެން އަނެއްކާވެސް މިހާ ހިސާބުން މި ފެސިލިޓީގެ މަސައްކަތްތައް ނިމި ފެސިލިޓީ ބޭނުންކުރުމަށް ތައްޔާރުވުމުގެ ގޮތުން ކުރެވުނު މަސައްކަތްތަކުގެ ވީޑިއޯ ޕްރެޒެންޓޭޝަނަކަށް މިހާ ހިސާބުން ޖެހިލާނަން. ޑެޕޯ އޮޕަރޭޝަންސް މަސައްކަތުތެރޭ މި ހިމެނެނީ އަނެއް ފިއުލް ރިސީވް ކުރާ ހިސާބުން، ޖެޓީން ފެއްޓިގެން ގޮސް އަނެއް ސްޓޯރޭޖް ޓޭންކްތަކަށް ސްޓޯކޮށްފަ ކޮލިޓީ މެއިންޓެން ކުރާ ހިސާބު. ނިއު ފިއުލް ފާމް އައުމާއެކީގަ ޖެޓީ ވެސް މިހާރު ޖެޓީގެ ސައިޒަކީ 24,600 ޑެޑް ވޭޓްގެ ޖެޓީއެއް. މި ބަދަލާއެކީގަ މެރިން ލޯޑިން އާމް ކަނެކްޓް ކުރެވިގެން ބޯޓުން ތެޔޮ މި ބޭލެނީ. މި ރާއްޖޭގެ ފުރަތަމަ ފަހަރަށް މެރިން ލޯޑިން އާމް ބޭނުން ކުރެވެނީ މި ފިއުލްގެ ޖެޓީގަ. ދެން މި ފިއުލް ޖެޓީން މި ރިސީވް ވަމުން ދާއިރުގަ ސްކާޑާ ސިސްޓަމް ތުރޫކޮށް މި ބެލިގެން ދަނީ ޓޭންކުތަކަށް، ޓޭންކަށް ތެޔޮ ރިސީވް ވާ ވަރަށް އަދި އޮޓޮމެޓިކްކޮށް މި ޓޭންކުތައް ސްވިޗް ކުރުމުގެ ވެސް، އެއް ޓޭންކު އަނެއް ޓޭންކަށް ބަދަލުވުމުގެ ވެސް މި އިންނަނީ ސްކާޑާ ސިސްޓަމް ތެރޭ. އެހެންވީމަ މަސައްކަތުގެ އޮޕަރޭޓާސްގެ ދައުރު އަނެއް ބަލަންޏާ ކުޑަވެފަ، އޮޕަރޭޝަންގެ އެފިޝަންސީ އިތުރުވޭ. އަދި އަޅުމެން ދެންމެ މި ގެނެސްދިނީ މެނޭޖާ ޕޯޓްސް އޮޕަރޭޝަންގެ މި އިންޓަވިއުއެއް. ދެން މި ފިއުލް ހައިޑްރެންޓް ސިސްޓަމް ހަމަގައިމުވެސް ވެގެން ދާނެ މި ސަލާމަތާ ރައްކާތެރިކަން ދެއްތޯ މި އެއާޕޯޓްގެ މި އޮޕަރޭޝަން ހަމަ މި ވަރަށް ބޮޑު ކުރިއެރުމެއް ލިބިގެން ދާނެ ކަމަކަށް. ދެން ޚާއްޞަ ގޮތެއްގަ ހަމަ މި ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓަކީ މި ވަރަށް މި ބިޒީ އެއާޕޯޓަކަށް ވުމާ އެކީގަ ތިބޭފުޅުންގެ މަސައްކަތްތަކަށް ވަރަށް ބޮޑަށް ވެސް ފަސޭހަވެގެން ދާނެ މި ސިސްޓަމާ އެކީގަ. މި ކޮބާތޯ މި ފެސިލިޓީގެ މަސައްކަތް ނިމި، ފެސިލިޓީ ބޭނުންކުރުމަށް މި ތައްޔާރުވުމުގެ ގޮތުން މި ކުރެވުނު މަސައްކަތް ކޮންމެސް ވަރަކަށް ހިއްސާކޮށްދެވިދާނެތޯ؟ ފެސިލިޓީ ނިމި، އެންމެ ފުރަތަމަ ކުރެވުނު ކަމަކީ އަޅުގަނޑުމެން ޓެސްޓިން ކޮމިޝަނިން ފޭސް. ދެން އެ ސްޓޭޖުގަ އަޅުގަނޑުމެން މި ފެސިލިޓީގެ އިކުއިޕްމަންޓްތަކާ އަދި ޓޭންކްތަކާ މި މުޅި ސިސްޓަމް އެއްކޮށް ޓެސްޓްކޮށް މި ބޭނުންކުރެވޭ ހާލަތަކަށް ގެނެ އެއަށްފަހު މުވައްޒަފުން ތަމްރީނު ކުރުން، އެ މުވައްޒަފެއްގެ އަނެއް ވަޒީފާއާ ބެހޭ، ވަޒީފާއެއް އަދާކުރަން މި ޖެހޭ ގުޅުން ހުރި ދާއިރާތަކުން ޓްރޭނިންތައް ދިނުން. އެއީ މިހާރު އަޅުގަނޑުމެން މި ހުރިހާ ކަމެއް ނިންމާ ރެޑީ ތައްޔާރަށް މި ތިބީ މި އާ ސިސްޓަމް އާ ބޭނުންކުރަން. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މިހާ ހިސާބުން އަނެއްކާވެސް މި އިތުރު ބޭފުޅެއްގެ އިންޓަވިއު ގެނެސްދޭނަން. ކޮމިޝަނިން ޕްރޮސެސް ދިޔައީ ތިން ސްޓޭޖަކަށް ބެހިގެން، އެއީ އިކުއިޕްމަންޓް، ފެސިލިޓީ، ދެން ހައިޑްރެންޓް ސިސްޓަމް. އިކުއިޕްމަންޓްގެ އަނެއް ޓެސްޓިންގ ބޮޑަށް ދިޔައީ ޖެޓީއާ ފިއުލް ފާމްގެ އިކުއިޕްމަންޓް ޓެސްޓު ކުރުން. ޓޭންކް ފާމްގެ ޓެސްޓިންގެ ތެރޭގަ ބޮޑަށް ދިޔައީ ޓޭންކާ ގުޅިފަހުރި ސިސްޓަމްތައް ޓެސްޓު ކުރުން. މީގެ އެންމެ ފަހު ސްޓޭޖެއްގެ ގޮތުގަ ހައިޑްރެންޓް ސިސްޓަމް ޓެސްޓު ކުރެވިގެން ދިޔައީ. ދެން މި ޓެސްޓިން ޕްރޮސެސްގަ މިކޮޅުން ބަލާފަ އިންނާނެ އިންޓަރނޭޝަނަލް ހުރިހާ ރެގިއުލޭޝަންސްތަކަށް ފޮލޯ ކުރުން. އޭގެ ތެރޭގަ EI، ޖިގް، API، NFPA، އިންޓަރނޭޝަނަލް ކޯޑްސްތަކަށް ކޮމްޕްލައި ކޮށްފަ، އޭގެ އިތުރުން އަނެއް އިންޓަރނޭޝަނަލް ޓެކްނިކަލް އެކްސްޕަރޓުންގެ އެހީއާ އެއްކޮށް މުޅި ސިސްޓަމް އެއްކޮށް ކޮމިޝަން ކުރެވިގެން ދިޔައީ. ހައިޑްރެންޓް ސިސްޓަމްގެ ޓެސްޓިން ފޭސް ތެރޭގަ އަޅުގަނޑުމެން މުޅި ހައިޑްރެންޓް ލައިން އެއްކޮށް ޓެސްޓު ކުރެވިގެން ދިޔަ. އޭގެ ތެރޭގަ އަނެއް ސޯކް ޓެސްޓިންނާ، އޭގެ ތެރެއިން ހައިޑްރެންޓް ލައިންގަ ހުރި ގޭޖްތަކާ މި ހުރިހާ އެއްޗެއް ޓެސްޓު ކުރެވިގެން ދިޔަ. ހައިޑްރެންޓް ލައިން ޓެސްޓު ކުރެވިގެން ދިޔައީ، އެ ބޭނުންވާ އިކްއިޕްމަންޓްސްތައް ބޭރުން ގެނެއްސަ ޓެކްނިކަލް ޓްރޭނިންތައް ހުރިހާ ސްޓާފުންނަށް ދިނުމަށް ފަހުގަ، އަނެއް ޓެކްނިކަލް އެކްސްޕާޓުންގެ އެހީއާ އެއްކޮށް މުޅި ސިސްޓަމް ކޮމިޝަން ވެގެން ދިޔައީ. އަޅުގަނޑުމެންގެ ބޭނުމަކީ މި ސިސްޓަމް ލައިވް ވެގެން އަންނައިރުގަ އިންޓަރނޭޝަނަލް ރެގިއުލޭޝަންސްތަކަށް ފޮލޯކޮށްފަ ސޭފްޓީ އެންޑް ސެކިއުރިޓީ މިންގަނޑުތަކާ އެއްގޮތަށް އެއާކްރާފްޓްތަކަށް ތެޔޮ އެޅުމަށް ހައިޑްރެންޓް ލައިން ތައްޔާރު ކުރުން. އަދި ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގެ އާ ފިއުލް ފާމާ ފިއުލް ހައިޑްރެންޓް ސިސްޓަމް މިއަދު މި ރައީސުލްޖުމްހޫރިއްޔާ ހުޅުވާދެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. ދެން އަޅުމެން މި ޕްރޮޖެކްޓަށް ބަލާލާއިރުގަ މި ހަމަގައިމުވެސް މި ސަރުކާރުން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރުން ވަރަށް ޚާއްޞަ އިސްކަމެއް ދެއްވައިގެން ކުރިއަށް ގެންދާ މަޝްރޫއެއްކަން ފާހަގަކޮށްލަން ޖެހޭ. އަޅުމެން ހަމަ ފެނިގެންދޭ މި ސަރުކާރުން މި ވީއައިއޭ ތަރައްގީކޮށް، މި ހިދުމަތްތައް އިތުރަށް ފުޅާކުރުމަށްޓަކާ ހަމަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް މިދަނީ ކުރެވެމުން. އެގޮތުން ހަމަ އަޅުމެންނަށް ފެނިގެން ދިޔަ ދާދި ފަހުން މިވަނީ ކާގޯ ޓާމިނަލް ވެސް ހުޅުވާފަ. ދެން މިއަދު ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ އާ ފިއުލް ފާމާ ފިއުލް ހައިޑްރެންޓް ސިސްޓަމް ހުޅުވިގެން މިދަނީ. މި މަޝްރޫއު ވެސް ވެގެން ދާނެ ހަމަގައިމުވެސް މި ވީއައިއޭގެ ތަރައްގީއަށްޓަކާ ނޫނީ ވީއައިއޭ މި ދޭ ހިދުމަތްތައް ފުޅާކުރުމަށްޓަކާ ސަރުކާރުން މި ކުރައްވާ މަސައްކަތަށް ހަމަ އިތުރުވެގެންދާ އިތުރު ބޮޅަކަށް. އާދެ، ހަމަ މި ޝިފޫ ތި ފާހަގަކުރެއްވި ފަދައިން މި އަލަށް ހަމަ މި ހުޅުވިގެން މި ދާ ފެސިލިޓީއެއް. ހަމަގައިމުވެސް ވަރަށް ގިނަ ބައެއްގެ މަސައްކަތުން މި ފެސިލިޓީ ހުޅުވިގެން މިދަނީ. މުޅިން އާ ފެސިލިޓީއަކަށް ވުމާ އެކީގަ މި ފެސިލިޓީ އޮޕަރޭޓް ކުރުމަށާ ނޫނީ މި އަލަށް ގެނެވުނު އިކުއިޕްމަންޓްތަކަށް މި މުވައްޒަފުން ނުވަތަ ޓީމް އަހުލުވެރި ކުރުވުމަށް ކިހާ މަސައްކަތެއް އެމްއޭސީއެލްގެ ފަރާތުން ކުރައްވާފައިވޭތޯ؟ އާދެ، އެމްއޭސީއެލްގެ ޓޮޕް މެނޭޖްމަންޓް ވަރަށް އިސްކަމެއް ދެއްވާ މުވައްޒަފުންނަށް ތަމްރީން އެ ގުޅޭ ދާއިރާއަކުން ދިނުން. ދެން މި ފެސިލިޓީ މި ލިބުނީ ވަރަށް ބައިވަރު އާ ވާހަކައަކީ، މި އޮޕަރޭޝަންތަކަށް މުޅިން ބަދަލުވޭ. އެހެންމަ ސްޓާފުންނަށް އޭތި އެ ޓްރޭނިންތައް ދިނުން ވަރަށް އިސްކަން ދެއްވައިގެން ރާއްޖެ ބޭރުންނާ އަދި ރާއްޖޭގެ ވެސް އިންހައުސްކޮށް ޓްރޭނިންތައް ދީފަ ވަނީ ސްޓާފުންނަށް. ދެން ކައިރި ގައުމުތަކުންނާ އިންޑިއާ، ބެންކޮކް ތަންތަން ހަމަ ޓީމްތައް ފޮނުވައިގެން އަދި މިކޮޅުގެ އޮޕަރޭޓް މި ކުރަންޖެހޭ މި ރިފިއުލިން އިކްއިޕްމަންޓް ވެސް އަދި ފެސިލިޓީގަ ބޭނުންކުރާ އިކްއިޕްމަންޓްތަކަށް ވެސް މި ޓްރޭނިންކޮށް ޓީމް ރެޑީ ކުރެވިފަ މިހާރު ވަނީ. ކޮންޓިނިއުސްކޮށް އަދި ކުރިއަށް އޮތްތާނގަ ހަމަ އެ ޓްރޭނިންތައް ދާނެ ހަމަ ލިބެމުން އިތުރަށް. އާދެ. ދެން މި ކޮބާތޯ މި އާ ފިއުލް ހައިޑްރެންޓް ސިސްޓަމާ އެކީގަ މި އެއާލައިންތަކަށް މީގެ ސަބަބުން މި ލިބިގެން ދާނެ ފައިދާތަކެއް؟ މީގެ ހަމަ އެންމެ ބޮޑު ކުރިއެރުމެއް ލިބޭނެ ހަގީގަތުގަ ފިއުލް ސަރވިސުން ކޮށްދޭ އެންމެ މައިގަނޑު އެއް މި ހިދުމަތަކީ އެއާކްރާފްޓް ރިފިއުލިން. އެހެންމަ މިހާރު ކުރީގަ ދަންނަވާކަށް ވަންޏާމު އަޅުގަނޑުމެން ޓްރަކްތަކަށް ރިފިއުލް ކުރަމުން، ޓްރަކްތައް ހިފައިގެން ގޮސް ރިފިއުލް ކުރާއިރު ފުދޭވަރަކަށް ގިނަ އެމައުންޓް އެބަ ބޭނުންވޭ. މި ހާއްސަކޮށް މި ސީޒަން، ވިންޓަ ސީޒަން، ވިންޓަ ސީޒަންގަ ޔޫރަޕު މި އަންނަ ފްލައިޓްތައް ވަރަށް ގިނަވާނެ. އެހެންވީމަ އެއަށް ފުދޭވަރަކަށް އެބަ އަޅާ، އެނަކަށް ލައްކައެއްހާ ލީޓަރު އަޅާ އެއްޗިސް ވެސް އުޅޭނެ. އެވްރެޖްކޮށް އުޅޭނެ 70، 75 މަތީ އުޅޭނެ. އެހެންމަ މި ޓްރަކްތަކަކުން އެއްފަހަރަކަށް ނެސް ފޯރު ނުކޮށްދެވޭނެ އެމައުންޓެއް. ދެން އެހެންމަ އަޅުގަނޑުމެން އެބަ އަނެއްކާވެސް އިތުރު ޓްރަކް ބޭނުންކޮށްގެން މީގެ ސަބަބުން މިވާ އެއްޗަކީ ވަރަށް ގްރައުންޑް ޓައިމް ވަރަށް އެއާލައިންއަށް އެބަ އިތުރުވޭ ފިއުލް ސަބަބުން. މިހާރު އޮތް ހައިޑްރެންޓް ސިސްޓަމް އައިމަ މިވާ ގޮތަކީ އަޅުގަނޑުމެން މި ބޭނުންކުރާ ހައިޑްރެންޓް ޑިސްޕެންސަރ ކިޔާ. އެ ޑިސްޕެންސަރ މި ގެންގޮސް އެއްކަލަ އޭޕްރަންއަށް މި ފޯރުކޮށްދީފަ އިންނަ ހޮޅި ބޭނުންކޮށްގެން އެ ޕިޓެއް އިންނާނެ، ޕިޓުން ގުޅާލައިގެން އަޅުގަނޑުމެން ހަމަ ބޭނުން ވަރަކަށް މި އަޅަމުން ދާންވީ. އަދި މި ރިފިއުލަރތަކުން ބާކީ ޓްރަކްތަކުން އެޅޭ ވަރަށްވުރެ ބާރު ސްޕީޑުގަ އެޅޭނެ. ދެން އޭގެ އަނެއް އެންމެ މުހިއްމު ކަމަކީ މި ރައްކާތެރިކަން. އެ އަޅުގަނޑުމެން މި ގާތްގަނޑަކަށް 60,000 ލީޓަރު އެވަރުގެ އަނެއް މި ޓްރަކްތައް ހިފައިގެން އަނެއް އޭޕްރަން މަތީގަ ދުއްވުމާ، އެ މީހުން ކެރީ ކުރުމާ، އެއަށްވުރެ ކޮންމެ ގޮތެއް ވިޔަސް ސޭފްވާން ހައިޑްރެންޓް ލައިނަކުން ތެޔޮ. އެހެންމަ އެ ރައްކާތެރިކަން ވެސް ވަރަށް ބޮޑު. އެ އެއާލައިންތަކުގެ އެއްކަ ގްރައުންޑް ޓައިމް ކުރީގަ ގާތްގަނޑަކަށް މި ލޮންގް ހޯލް އެއްޗިހި މި ޔޫރަޕުން މި އަންނަ އެއްޗިސް ފިއުލް ކުރަން އެއްގަޑިއިރާ ބައިވަރު ހޭދަވާއިރު މިހާރު އަޅުގަނޑުމެންނަށް އޭތި ބައިގަޑިއިރަށް ކުޑަކޮށްލެވޭ އެބަ. އެހެންވީމަ އަޅުގަނޑުމެންގެ މި ފޯރުކޮށްދޭ ހިދުމަތަށް ހަގީގަތުގަ ވަރަށް ބޮޑު ކުރިއެރުމެއް ލިބިގެންދާ މި ހައިޑްރެންޓް ސިސްޓަމް. އާދެ، އަޅުމެންގެ މި ޝޯގެ ތެރެއިން ހަމަ މި ތިބޭފުޅުންނާ ހަމަޔަށް މި އެކި އެކި ފަރާތްތަކުގެ މި އިންޓަވިއުތައް މި ދަނީ ގެނެސްދެމުން މި ސިސްޓަމާ ގުޅޭގޮތުން. މިހާ ހިސާބުން އަނެއްކާވެސް އަޅުމެން އިތުރު އިންޓަވިއުއަކަށް ޖެހިލާނަން. ހައިޑްރެންޓް އޮޕަރޭޝަން ލިބޭ އެންމެ ބޮޑު ފައިދާއަކީ އެއާކްރާފްޓަށް ބޭނުންވާ ތެޔޮ މަދު ވަގުތުކޮޅެއް ތެރޭ އަޅާ ނިންމާލެވޭ. ބައުޒާއަކީ އޭޕްރަން މަތީ ބޭނުންކުރާ އިކުއިޕްމަންޓްތަކުގެ ތެރެއިން ބޮޑު އިކުއިޕްމަންޓެއް. މެނޫވާ ކުރަން އެބަ އުނދަގޫވޭ. އެއާކްރާފްޓް ކައިރީގަ ޕޮޒިޝަން ކޮށްފަ އޮންނައިރުގަ ބޮޑު ޖާގައެއް އެބަ ނަގާ. ހައިޑްރެންޓް ޑިސްޕެންސަރއަކީ ކުޑަ ވެހިކަލެއް. މެނޫވާ ކުރަން ފަސޭހަވޭ. އޭޕްރަން މަތީ އެއާކްރާފްޓް ކައިރި ކުޑަ ޖާގައެއް ނަގަނީ. މީގެ ސަބަބުން ގްރައުންޑްގަ މަސައްކަތް ކުރާ އެހެން އޮޕަރޭޓަރސްއަށް އިކުއިޕްމަންޓަށް ފަސޭހަތަކެއް ލިބިގެންދޭ. އާދެ، ހަމަ މި އަލަށް މި ގާއިމްކުރެވިގެންދާ ފެސިލިޓީއާއެކު ފިއުލް ފާމްގަ ތެޔޮ ރައްކާކުރަން ތިން ޓޭންކް ހުންނާނެކަން ފާހަގަކޮށްލެވޭ. ފިއުލްގެ ކޮލިޓީއާ ރައްކާތެރިކަމާއެކު މި އޮޕަރޭޝަން ހިންގުމުގަ ހަމަ އެމްއޭސީއެލުން ހިފަހައްޓަން ޖެހޭ މިންގަނޑުތަކެއް ވެސް ހުންނާނެ. އަދި އަލަށް މި ލިބުނު ފެސިލިޓީއިން ކޮބައިތޯ މިކަމަށް ހުރި ފަސޭހަތަކަކީ؟ މީގެ ފަސޭހަތަކަކީ އަޅުގަނޑުމެންނަށް މި، އަނެއް، މި ކޮލިޓީއަށް ބަލާއިރު އަޅުގަނޑުމެން އެބަ ދެންމެ ވިދާޅުވިހެން މި ފޮލޯ ކުރަން ޖެހޭ ނުވަތަ ބަލަން ޖެހޭ އެއްކަލަ ސްޓޭންޑަޑްތަކެއް އެބަހުރި، އިންޓަރނޭޝަނަލް ސްޓޭންޑަޑްތަކެއް، EIG، އަޔާޓާ، API، NFPA، މި ހުރިހާ ސްޓޭންޑަޑްތަކަކަށް އަޅުގަނޑުމެން އެހެންވީމަ، ފިއުލްގެ ކޮލިޓީ ހިފެހެއްޓުން މީ އެންމެ މުހިއްމު އެއްކަންތައް އަޅުގަނޑުމެން ކުރަން ޖެހޭ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް އަނެއް މި ސިސްޓަމް ލިބުމުން އަޅުގަނޑަށް މި ކުރާ މަސައްކަތަށް ވާހަކައަކީ، މި އެތެރޭގަ އަނެއް ފިކްސްޑް އިކުއިޕްމަންޓްތައް ވެސް އަދި ރިފިއުލިން އިކުއިޕްމަންޓްތައް ވެސް މި ކުރާ ޓެސްޓްތަކާ މީޗީތައް ކުރުމަށް އަޅުގަނޑުމެންނަށް ފަސޭހަވެގެންދޭ، މޮނީޓާ ކުރެވޭ އެބަ. ދެން އޭގެ އިތުރުން މީގެ ސޭފްޓީ، މި ސިސްޓަމްގެ ސޭފްޓީ ވެސް އަޅުގަނޑުމެން މި ސްކާޑާ ސިސްޓަމުން އަޅުގަނޑުމެންނަށް އެބަ ބަލާލެވޭ. މި ހައިޑްރަންޓްގެ އެއްވެސް ލީކެއް އެއްޗެއް އުޅޭ، ލީކެއް އުޅެން، އެއްވެސް ދިމާލަކުން ލީކެއް އުޅެންޏާ އިނގޭ. ދެން އޭގެ އިތުރުން މި އަޅުގަނޑު ބޭނުން ވެއްޖެ ހާލަތެއްގަ، އެމަޖެންސީ ހާލަތެއްގަ އަނެއް ފިއުލް މީގެ ހިދުމަތް ހުއްޓާލަން ބޭނުންވެއްޖެ ވަރަށް ފަސޭހަ އެކަންތައްތައް ވެސް ކުރެވެން ހުންނާނެ. ދެން އެ ފޯލްޓްތައް ދެނެގަނެވޭ. އެ ސިސްޓަމް ތެރޭ، ސްކާޑާ ސިސްޓަމް، ސްކާޑާ ރޫމްގަ ތިބޭ ކުދިން އެ ދާނީ 24 ގަޑިއިރުގަ އޮޕަރޭޝަން ހަމަ ހިނގަމުން ދާއިރު އެތާނގަ ހަމަ ކުދިން ތިބެގެން މޮނީޓަ ކުރަމުން ދާނެ. އެހެންވީމަ، އަނެއް އަޅުގަނޑުމެންނަށް ވަރަށް ފަސޭހަ މިކަހަލަ ސިސްޓަމެއް. އަޅުގަނޑުމެންނަށް އަނެއްހެން ތެޔޮ ރިސީވް ކުރާއިރު ވެސް މި ޓޭންކްތަކަށް އެޅަމުން ތެޔޮ ވާހަކައެކޭ ތެޔޮ ބޯޓެއް އައިސް ޓޭންކަށް އަޅާ އިރުގަ ޓޭންކްތަކަށް މި އެޅެނީ ކިހާ ވަރެއްތޯ ވަގުތުން އިނގޭނެ. މި އެއް ޓޭންކް ފުރިގެން އަނެއް ޓޭންކަށް ސްވިޗް ކުރަންވީމަ ވެސް އޮޓޮމެޓިކުން ވެސް އެ ސްވިޗް ކުރާނެ. އެ އަޅަންވާ ވަރަށް ގިނައިން އެޅިއްޖެ އެލާމް އަޅާނެ. މިކަހަލަ ވަރަށް ބައިވަރު ކަންތައްތައް ހުންނާނެ. ދެން އޭޕްރަން މަތީގަ ވެސް ހުންނާނެ ESD، އެމަޖެންސީ ސްޓޮޕް ޑިވައިސް ހަރުކޮށްފަ އެއްޗިއްސަށް ވެސް އެކްޓިވޭޓް ވީމަ ކޮންޓްރޯލަށް އިނގޭނެ. ދެން މިކަހަލަ ވަރަށް ބައިވަރު ސޭފްޓީ ފީޗާސްތަކެއް ވެސް މި ސްކާޑާ ސިސްޓަމްއާ އެއްކޮށް އިންނާ. ދެން ކުރިން ދެންނެވިހެން، މި ވަކިން އިންނަ އެއްޗެއް މި ލީކް ޑިޓެކްޝަން ސިސްޓަމާ ފަޔަރ ފައިޓިން ސިސްޓަމަކީ. އެ ހަމަ ކޮންޓްރޯލްގަ ރޫމްގަ ކުރިން މޭން ކޮށްގެން ތިބޭނެ އެމީހުން ބަލާނެ ކަންތައްތައް. އަދި ދެން މި ކުރިން ވެސް ފާހަގަ ކުރައްވައިފި މި ފިއުލް ސިސްޓަމާ އެކީގަ ދެން މި ބޯޓުތަކަށް ތެޔޮ އަޅަން މި ހޭދަވާ ވަގުތު ވަރަށް ބޮޑަށް ވެސް ކުޑަވެގެން ދާނެ ދެއްތޯ. ދެން މި ރާއްޖޭގަ ހަމަ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓަށް ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ޝެޑިއުލް އަދި ޗާޓާ ފްލައިޓްތައް ވެސް އެބަ ދަތުރު ކުރޭ. ދެން ކޮބާތޯ މިހާރު ގާތްގަނޑަކަށް މި އެވްރެޖްކޮށް ބޯޓަކަށް ތެޔޮ އަޅާލުމަށްޓަކާ ކިހާ ވަގުތެއްތޯ މި ހޭދަވަނީ؟ ދެން މި އާ ސިސްޓަމާ އެކީގަ ކޮބާތޯ މި ވަގުތު ކިހާ ތަނެއް ކުޑަވެގެން ދާނެތޯ؟ މިހާރު މި ފިއުލް ފާމުގަ ބެހެއްޓެވި މިހިރި ޕަމްޕްތަކަކީ، ކޮންމެ ޕަމްޕަކުން ވެސް ގާތްގަނޑަކަށް 6000 ލީޓަރު، މިނެޓަކު 6000 ލީޓަރު ޕަމްޕު ކޮށްލެވޭނެ. ދެން މި ޕަމްޕްތައް ވެސް މި މަސައްކަތް ކުރަނީ އޮޓޯއިން. އެ އޭޕްރަންގަ އަނެއް ފްލައިޓްތަކަށް މި އެއާކްރާފްޓްތަކަށް ނަގާ، ތެޔޮ ނަގާ ޑިމާންޑާ އެއްވަރަށް މި ޖެހެމުން ދާނެ. ދެން މި ޓޯޓަލް ފްލޯ ކެޕޭސިޓީ އުޅޭ 24,000، މިނެޓަކު 24,000 އަޅާލެވޭނެ. އެހެންވެ ކަމަށް ވަންޏާ މި ލޯންގް ހޯލް މި ފްލައިޓްތަކަށް ތެޔޮ އަޅަމުން ދާއިރު ކުރީގަ އަޅުގަނޑުމެން ކުރިން ދެންނެވިހެން އެއްގަޑިއިރާ، އެއްގަޑިއިރު ނޫން އެއްގަޑިއިރާ ބައި ވަރަށް އެބަ ހޭދަވޭ. އެކަމަކު މިހާރު އެ އަދަދު ތިރިކޮށްލެވޭ އެބަ މި 30 މިނެޓަށް ވެސް. އެއީ ގާތްގަނޑަކަށް އަނެއް މިހާރު އެންމެ ގިނައިން މި ފިއުލް ކުރާ ފްލައިޓްތަކަށް ވެސް އަޅުގަނޑުމެންނަށް މިނެޓަކު 3200 ލީޓަރު ޕަމްޕު ކޮށްލެވޭ އެބަ ފިލްޓަރ ސިސްޓަމް ތުރޫކޮށް އެ ޑިސްޕެންސަރގެ އިންނަ. އެހެންކަމަށް ވަންޏާމު އެ 30 މިނެޓް ތެރޭ ގާތްގަނޑަކަށް މި ފްލައިޓްތަކަށް ހިދުމަތް ދޭ، ފިއުލް ހިދުމަތް ދެވި ނިމިފައި އިންނާނެ. އާދެ. އަޅުމެން ހަމަ މިއަދު މި ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ އާ ފިއުލް ފާމާ ފިއުލް ހައިޑްރެންޓް ސިސްޓަމް ހުޅުމުގެ ރަސްމިއްޔާތު ހަމަ ގެނެސްދިނުމުގެ ކުރިން ގެނެސްދޭ ޕްރީ ޝޯއެއް މި. މިހާ ހިސާބުން އަޅުމެން ހަމަ މި އިވެންޓް ތިބޭފުޅުންނާ ހަމަޔަށް، މި އިވެންޓު މިއޮތީ މިއަދު 4 ޖަހާއިރު އިވެންޓް ފެށުމާ އެކީގަ ހަމަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި އިވެންޓު ވަގުތުން ގެނެސްދޭނަން ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުން. މި ވަގުތު ހަމަ އަޅުމެންގެ ޓީމުން އަބްދުﷲ މުއާޒް މިހިރީ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގަ ތައްޔާރަށް. އެހެންކަމުން މުއާޒާ ހަވާލުކޮށްލާނަން. އާދެ، ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓު ތަރައްގީކުރުމުގެ ބިޔަ މަޝްރޫއުގެ ތެރެއިން މިއަދު އިފްތިތާޙު ވެގެން މިދަނީ ވަރަށް މުހިއްމު މަޝްރޫއެއް. އަދި ފްލައިޓްތަކަށް ނުވަތަ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގަ ތެޔޮ ފޯރުކޮށްދިނުމުގެ ނިޒާމަށް މިއަންނަނީ އިންގިލާބީ ބޮޑު ބަދަލެއް. އަދި މީގެ ކުރިން މެނުއަލްކޮށް ނުވަތަ އެކި އެކި ބައުޒަރުތަކުގަ އުޅަނދުތަކުގަ ތެޔޮ އުފުލަމުން އައި އައުމަށް ނިމުމެއް މިއަދުން ފެށިގެން މި އަންނަނީ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ތަޞައްވަރުގަ ވަނީ ރާއްޖޭގެ އިޤްތިޞާދު ބަދަލުކޮށްލާނެ ފަދަ ތަޞައްވަރެއް. ރާއްޖޭގެ އިޤްތިޞާދު ސިންދަފާތު ކުރުމަށް ކުރާ މަސައްކަތުގެ ތެރެއިން އަދި ރާއްޖޭގެ އިޤްތިޞާދު ކުރިއެރުމަށް ކުރައްވާ މަސައްކަތުގެ ތެރެއަށް މިއަދު މި އިތުރުވެގެންދަނީ އާ ބޮޅެއް. ކުރިއެރުމަށް ކުރައްވާ މަސައްކަތުގެ ތެރެއަށް މިއަދު މި އިތުރުވެގެންދަނީ އާ ބޮޅެއް. އަދި ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގަ ތަރައްގީކޮށްފައިވާ ފިއުލް ފާމް އަދި ފިއުލް ހައިޑްރެންޓް ސިސްޓަމް މިއަދު އިފްތިތާޙު ކުރުން ނުވަތަ ހުޅުވުން ކުރިއަށް މިދަނީ. އަދި އަޅުގަނޑު މިވަގުތު މަޑުކޮށްލައިގެން މިހުރީ ފިއުލް ފާމް ސަރަހައްދުގަ. މި ސަރަހައްދަށް ބަލާލާއިރުގަސް މި ސަރަހައްދަށް އައިސްފައިވާ ކުރިއެރުން ވަރަށް ބޮޑަށް އެބަ ފެނިގެންދޭ. އަޅުގަނޑުގެ ފަހަތުގަ މި ފެންނަ ނިޒާމަކީ ފިއުލް ހައިޑްރެންޓް ސިސްޓަމް ނުވަތަ ބޯޓުތަކަށް މި ތެޔޮ ފޯރުކޮށްދިނުމުގެ މައި މަސައްކަތް ކުރާ އެއް ސަރަހައްދު. މި ސަރަހައްދަށް ބަލާލާއިރުގަ އަދި ހަމައެހެންމެ ބޮޑެތި ޓޭންކުތައް އިނގޭތޯ، ތެޔޮ ރައްކާ ކުރާނެ ބޮޑެތި ޓޭންކުތައް މި ސަރަހައްދުގައި އެބަހުރި އެންމެ ޒަމާނީ ވަސީލަތްތަކާ އެކީގަ ގާއިމްކޮށްފަ. ހަމައެހެންމެ އޮފީސް އިމާރާތެއްވެސް އެންމެ ޒަމާނީ ވަސީލަތްތަކާ އެކީ ގާއިމްކޮށްފަ ވާއިރުގަ ބޯޓުތަކަށް ފޯރުކޮށްދޭ ތެލަކީ އެންމެ ރައްކާތެރި ނުވަތަ ދުނިޔޭގެ ފެންވަރުގަ ނުވަތަ ބައިނަލްއަގްވާމީ މިންގަނޑުތަކަށް ފެތޭ ފެންވަރުގަ ފޯރުކޮށްދޭ ޚިދުމަތަކަށް މި ޚިދުމަތް ބަދަލުވެގެން މިދަނީ. އަދި ކުރިން ދެންނެވި ގޮތަށް ކުރިން ބައުޒަރުތަކުގަ ނުވަތަ އެކި އުޅަނދުތަކުގަ ބޯޓުތައް ކައިރިއަށް ގޮސް ބޯޓުތަކަށް ތެޔޮ އެޅުން. އަދި ވަރަށް ތަކުލީފު ބޮޑު ގިނަ ވަގުތުތަކެއް ހޭދަވާ ކަމެއް. މިގޮތުން ބައެއް ފަހަރު ގަޑިއިރަކަށްވުރެން ގިނަ ވަގުތު މި ކަމުގަ ހޭދަ ކުރަމުން އާދޭ. އެހެންނަމަވެސް މިއަދު މި އިފްތިތާޙު ކުރެވޭ މަޝްރޫޢާ އެކީގަ އިނގޭތޯ، ތެޔޮ މި އުޅަނދުތަކަށް ނުވަތަ މި ފްލައިޓްތަކަށް ފޯރުކޮށްދިނުމަށްޓަކާ ނަގާނީ ވަރަށް ކުޑަކުޑަ ވަގުތުކޮޅެއް. ގާތްގަނޑަކަށް 15 ވަރަކަށް މިނެޓުގެ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި ކަން ނިމިގެން އެބަދޭ. އެހެންވީމަ އަޅުގަނޑު ހިތުން ހަމަ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ތަރައްގީކުރުމުގެ މަޝްރޫޢުގެ ތެރެއިން އިތުރުވެގެންދާ ވަރަށް މުހިއްމު ކަމެއް މި ފިއުލް ފާމް އަދި ފިއުލް ހައިޑްރަންޓް ސިސްޓަމް މިއަދު އިފްތިތާޙު ވެގެން ދާ ދިޔުން. އަދި މިއަދުގެ މި ރަސްމިއްޔާތުގެ ތެރެއިން އިނގޭތޯ، މި މަޝްރޫޢު އިފްތިތާޙު ކޮށްދެއްވުމަށް ހަމަޖެހިފަ ނިމުން ފާހަގަކުރުން ކުރިއަށް ގެންދާ މި ރަސްމިއްޔާތުގެ ތެރެއިން އިފްތިތާޙު ކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ތަރައްގީކުރުމުގެ ބޮޑު ޕްލޭނެއް މިއަހަރުގެ ޖެނުއަރީ މަހުގެ ތެރޭގަ ސަރުކާރުން ވަނީ އިފްތިތާޙު ކޮށްފަ. 20 އަހަރުގެ މާސްޓަރ ޕްލޭނެއްގެ ދަށުން. އެއީ އަހަރަކު 25 މިލިއަން ފަސިންޖަރުންނަށް ޚިދުމަތް ދެވޭ ފެންވަރުގެ ޚިދުމަތަކާ ދިމާލަށް މިސްރާބު ޖަހާފަ މި ވަނީ. މުޅި ނިޒާމަށް އިނގޭތޯ ރާއްޖޭގެ ވައިގެ ދަތުރުފަތުރުގެ ނިޒާމަށް ބޮޑު އިންގިލާބީ ބަދަލެއް ގެނުވާނެ މާސްޓަރ ޕްލޭނެއް ރައީސުލްޖުމްހޫރިއްޔާގެ ތަޞައްވުރާ އެކީގަ ވަނީ އިފްތިތާޙު ކޮށްފަ. އެގޮތުން މި ސަރަހައްދުގަ މިއަދު މި ފިއުލް ފާމް އަދި ފިއުލް ހައިޑްރަންޓް ސިސްޓަމް ގާއިމްވެގެން ދިޔައިރުގަ މުސްތަގުބަލުގަ މީވެސް ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ އިތުރަށް ތަރައްގީ ކުރެވޭނެ އަދި ކަމެއް ގޮތުގަ މިކަން މިއޮތީ. ހަމަ ރައީސްގެ ތަޞައްވުރުގެ ތެރޭގަ ކައިރީގަ އޮތް ފުނަދޫގަވެސް އިތުރު ވަސީލަތްތައް ގާއިމް ކުރެވި، އެއާޕޯޓާ ގުޅުން ހުރި ޚިދުމަތްތަކެއް ގާއިމް ކުރެވި، ވަރަށް މުހިއްމު ނިޒާމަކުން ގުޅާލެވިގެން ދާނެ. އަދި ކުރިން ދެންނެވި ގޮތަށް މި ބައުޒަރުތަކުގަ ތެޔޮ ފޯރުކޮށްދެމުން އުޅަނދުތަކަށް ދިޔަ ނަމަވެސް، ފްލައިޓްތަކަށް ފޯރުކޮށްދެމުން ދިޔަ ނަމަވެސް، މިހާރު ގާއިމް ކުރެވިފަ މިވާ ނިޒާމާ އެކީގަ، އެއާޕޯޓުގަ ވަޅުލައިފައިވާ ނުވަތަ ގާއިމްކުރެވިފައިވާ ޚާއްޞަ ޕައިޕްލައިނަކުން އިނގޭތޯ، ޚާއްޞަ ވިއުގައެއްގެ ތެރެއިން ފްލައިޓްތަކަށް ތެޔޮ ފޯރުކޮށްދޭނެ. އެހެންކަމުން އެއްވެސް ވަރަކަށް އުޅަނދުތައް ދުއްވާފަ ގޮސް ފްލައިޓްތައް ކައިރީގަ މަޑުކުރާކަށް ދެން ނުޖެހޭނެ. އެކަން މިއައީ ނިމުމަކަށް، އެކަން މި ދެން ދާނީ މާޒީއަށް. ހަމައެހެންމެ ފިއުލް ފާމް މި އިފްތިތާޙު ކުރެވޭ މި މަޝްރޫޢާ އެކީގަ ހަމައެކަނި މި ޚިދުމަތް މި ފޯރުކޮށްދެވޭނީކީއެއް ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގަ ބޭރުގަ މި ނުވަތަ ފްލައިޓްތަކަށް އެކަންޏެއް ނޫން. ސީޕްލޭން ޓާމިނަލް ވެސް މިތަނުން ހަމަ މި ނިޒާމުގެ ތެރެއިން، ހައިޑްރަންޓް ސިސްޓަމްގެ ތެރެއިން ތެޔޮ ފޯރުކޮށްދޭނެ. އެއީ ރަންވޭގެ ދަށުން ހުރަސްކޮށްފަ އެޅިފައިވާ ޚާއްޞަ ވިއުގައިގެ ތެރެއިން. އެހެންވީމާ، ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގެ މުޅި ނިޒާމަށް އެއީ އުދުހުންތަކުގެ ތެރޭގަ މި ހިމެނޭ، އެތެރޭގެ އުދުހުންތަކާ ބޭރުގެ އުދުހުންތަކުގެ އިތުރުން ސީޕްލޭންގެ ނިޒާމުގެ ތެރެއިން ވެސް މުޅި މި ޚިދުމަތް ބޭނުން ކުރެވޭނެ. އަދި ރާއްޖޭގެ އިޤްތިޞާދީ ތަޞައްވަރަށް ބަލާލާއިރުގަ އަންނަ އަހަރު ރާއްޖޭގެ އިޤްތިޞާދު ކުރިއަރައިގެން ދިއުމުގަ ވެސް ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓު ވަރަށް މުހިއްމު ދައުރެއް އެބަ އަދާކުރޭ. މިގޮތުން ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގެ އާ ފަސިންޖާ ޓާމިނަލް ހުޅުވުމުގެ ތައްޔާރީތައް ނުވަތަ ހުޅުވުމަށްޓަކާ މިހާރު ސަރުކާރުން މަސައްކަތް ކުރަމުން މި އަންނަނީ. އެއީ، އަހަރަކު 6 މިލިއަނެއްހާ ފަތުރުވެރިންނަށް ފަސިންޖަރުންނަށް ޚިދުމަތް ދެވޭ ފެންވަރުގެ ޓާމިނަލެއް. އަދި މީގެ ކުރިން ރައީސް އިބްރާހިމް މުހައްމަދު ޞާލިޙުގެ ސަރުކާރުގަ، މިދިޔަ ސަރުކާރުގެ ތެރޭގަ މި މަޝްރޫޢު ވަރަށް ބޮޑަށް މަޑުޖެހިފަ އޮތްކަމުގަ، ކަމާ ގުޅުންހުރި ފަރާތްތަކުން ފާހަގަކުރަމުން ގެންދިޔަ. ނަމަވެސް އަދުގެ ސަރުކާރުން ރައީސް ޑޮކްޓަރ މުހައްމަދު މުޢިއްޒު ވެރިކަމާ ހަވާލުވެ ވަޑައިގެން އެމަނިކުފާނު ކުރެއްވި އެންމެ މުހިއްމު އަދި އެމަނިކުފާނު އެޅުއްވި އެންމެ މުހިއްމު އެއް ފިޔަވަޅަކީ، ފެސެންޖާ ޓާމިނަލް ވެސް ތަރައްގީ ކުރުމުގެ މަޝްރޫޢު އިތުރު ދުވެއްޔެއްގަ ކުރިއަށް ގެންދިއުމަށްޓަކާ ނިންމި ނިންމުން. މިގޮތުން ސީޒަންގެ ތެރޭގަ، ވަރަށް ކުރު މުއްދަތެއްގެ ކުރިއަށް އޮތް މަދު ދުވަސްކޮޅެއްގެ ތެރޭގަ އެ ޓާމިނަލް ވެސް ހުޅުވި ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގެ މުޅި ނިޒާމަށް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް ގެނުވާނެކަން ފާހަގަކޮށްލަން. އާދެ، ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ރަސްމިއްޔާތުގެ މި ސަރަހައްދަށް ވަޑައިގެން މި މަޝްރޫޢު އިފްތިތާޙު ކޮށްދެއްވާ ގޮތަށް ވަނީ ހަމަޖެހިފަ. އާދެ، ހަމަ މިއާ އެކީގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ފިއުލް ފާމް، ފިއުލް ހައިޑްރަންޓް ސިސްޓަމް ގާއިމްކޮށްފަ މިވާ ނިޒާމު އެމަނިކުފާނު ބައްލަވާލައްވާ ގޮތަށް ވަނީ ހަމަޖެހިފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ އިތުރުން ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފު ވެސް މި ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާނެ. އަދި ކުރިން ވެސް ދެންނެވި ގޮތަށް، ރާއްޖޭގެ ދަތުރުފަތުރުގެ ނިޒާމަށް މިއަންނަނީ އިންގިލާބީ ބޮޑު ބަދަލެއް. އެއީ، މިދަނީ އެއާޕޯޓުގެ ފަހަރަކު ކަމެއް އިނގޭތޯ، މިދެންނެވީ ފަހަރަކު މަޝްރޫއެއް ނިންމާ، އެކަމަށް ބޭނުންވާ ޚިދުމަތްތައް މި އެއާޕޯޓުގެ މުޅި ނިޒާމު ބަދަލު އަންނާނެ ފަދަ ގޮތަކަށް ކަންކަން އިންތިޒާމް ކުރެވުމުން. އަދި ރާއްޖޭގެ އިޤްތިޞާދު މުޅިން އެހެން ހަރުފަތަކަށް ގެންދާނެ މަޝްރޫއަކަށް އެ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓު މަޝްރޫއު ވެގެން އެބަދޭ. މިއާއެކު ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓަކީ ހަމައެކަނި ފަތުރުވެރިން ރާއްޖެއަށް ވަދެ އަންނަ އަދި ނުކުމެގެންދާ ދޮރާށިއެއް ގޮތުގަ އޮތް އޮތުން ބަދަލުވެގެން އެބަދޭ. އެމްއޭސީއެލުން ހާމަކުރާ ގޮތުގަ މި މަޝްރޫއުގަ ތަރައްގީވެގެން މި ދަނީ ހަމައެކަނި ޓާމިނަލް އެކަންޏެއް ނޫން. މި އެއާޕޯޓުގަ ތެޔޮ ރައްކާކުރެވޭނެ ކެޕޭސިޓީ އިތުރުވެގެން މިދަނީ. މި ޕްރޮޖެކްޓު ނިމިގެން، މި މަޝްރޫއުގެ ތެރޭގަ 100 މިލިއަން ލީޓަރުގެ ތެޔޮ ރައްކާކުރެވޭނެ ފެސިލިޓީ އެބަހުރި ގާއިމްކުރަން. މިއާ އެކުގަ މި ފްލައިޓްތަކުން މެއިންޓެނެންސް، ރިޕެއާ އަދި އޯވަހޯލް ކުރެވޭނެ ފެސިލިޓީ ގާއިމް ކުރުމާ މިފަދަ ކަންކަން އެބަ މި މަޝްރޫއުގެ ތެރޭގަ އެބަ ހިމެނޭ. ހަމަ މިއާ އެކީގަ ޔޫރަޕިއަން ޔޫނިއަން އޭވިއޭޝަން ސޭފްޓީ މިންގަނޑުތަކަށް ފެތޭ ފެންވަރަށް މުޅި އެއާޕޯޓު ތަރައްގީ ކުރުން ކުރިއަށް މިދަނީ. މި މަޝްރޫއުގެ ދަށުން، މި ދެންނެވި ރައީސްގެ ތަސައްވަރުގެ ތެރޭގަ މި ހިމެނޭ މުޅި މަޝްރޫއަށް ނަޒަރު ހިންގާލާއިރުގަ، ޑޮމެސްޓިކް ޓާމިނަލް 35,000 ސަކަމީޓަރުގެ ސަރަހައްދަކަށް ބޮޑުކުރުމަށް ވަނީ ނިންމާފަ. އަދި މިހާރު ޑޮމެސްޓިކް ޓާމިނަލްގަ މި ޚިދުމަތްދެނީ ގަޑިއަކު 300 މީހުންނަށް. އެހެން ނަމަވެސް، މި މަޝްރޫއު ނިމޭއިރު ގަޑިއަކު 2000 މީހުންނަށް ފަސިންޖަރުންނަށް ޚިދުމަތް ދެވޭ ފެންވަރަށް ތަރައްގީވެގެން ދާނެ. ހަމަ މިއާއެކީ މިޒަމާނުގެ އާ ޚިދުމަތްތައްވެސް ތައާރަފް ކުރުމަށް ވަނީ ނިންމާފަ. އެއާޕޯޓުގެ ގޮތުން ޒަމާނީ ޗެކިން ފެސިލިޓީއާ ސެލްފް ސަރވިސް ކިއޮސްކުތަކާ ކެފޭ ރެސްޓޯރެންޓްތަކުގެ އިތުރުން، ކައިރީގަވާ ސިޓީތަކާ ރިސޯޓްތަކަށް ދަތުރުކުރުމުގެ ފަސޭހަ ޚިދުމަތްތަކެއްވެސް މި ނިޒާމުގެ ތެރޭގަ ގާއިމް ކުރުމަށް ވަނީ ނިންމާފަ. ހަމަ މިއާއެކީގަ އިނގޭތޯ މި މަޝްރޫއުގެ ތެރޭގަ ހަމަ މި އަގުހެޔޮ އެއާލައިން ނުވަތަ ލޯ ކޮސްޓް ކެރިއާތަކަށް ވެސް ޚާއްޞަ ޓާމިނަލް ތަރައްގީ ކުރުމަށް ހަމަޖެހިފައިވޭ. އަދި އެ ޓާމިނަލްގެ ހަތަރު ގޭޓު ހުންނައިރު ގަޑިއަކު 1000 ފަސިންޖަރުންނަށް ޚިދުމަތް ދެވޭ ފެންވަރަށް ތަރައްގީ ކުރާނެ. ޖެޓްތަކަށް ޚާއްޞަ ވަކި ޓާމިނަލެއް ތަރައްގީ ކުރުމަށް ހަމަޖެހިފައިވޭ ރައީސްގެ ތަސައްވަރުގެ ތެރެއިން މި އެއާޕޯޓުގަ. އަދި 2022 ވަނަ އަހަރު ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓަށް 2558 ޖެޓު ޖައްސާފައިވާއިރުގަ މިދިޔަ އަހަރު އެކަނިވެސް އެ އަދަދު އިތުރުވެގެން އެބަދޭ. އާދެ، ހަމަ ކޮންމެއަކަސް ހަމަ އަހަރަކު 25 މިލިއަން ފަސިންޖަރުންނަށް ޚިދުމަތް ދެވޭ ފެންވަރަށް އެއާޕޯޓު ތަރައްގީ ވެގެން މި އަންނަނީ ރައީސްގެ ތަސައްވުރުގެ ތެރޭގަ ހިމެނިގެން. އާދެ، ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓު ތަރައްގީވެގެން ދިޔުމުން ފައިދާ މިކުރަނީ ރާއްޖޭގެ މުޅި އިޤްތިޞާދަށް، މުޅި އިޤްތިޞާދަށް އިންގިލާބީ ބަދަލެއް މި މަޝްރޫޢުގެ ތެރެއިން މި ގެނުވަނީ. ކޮންމެއަކަސް، ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި މަޝްރޫޢު އިފްތިތާޙުވެގެން ދާއިރުގަ މި މަޝްރޫޢުގަ ހިމެނޭ އިތުރު މި ފީޗާތައް އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނެ. ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގެ ޒަމާނީ ފެންވަރަށް ތަރައްގީކޮށްފައިވާ ތެޔޮއަޅާ ނިޒާމު ނުވަތަ ފިއުލް ފާމުގެ މި ބޮޑުމިނަކީ 37,000 އަކަ ކިލޯ މީޓަރު. އަދި މި މަސައްކަތް މި ކޮށްފަ މިވަނީ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ތަރައްގީ ކުރާ ކުންފުނި ކަމުގަވާ ޗައިނާގެ ބޭޖިން އާބަން ކޮންސްޓްރަކްޝަން ކުންފުނީގެ ފަރާތުން، ބީޔޫސީޖީގެ ފަރާތުން. މަޝްރޫއުގެ ދަށުން ހަދާފައިވާ ފިއުލް ފާމްގެ ފުރަތަމަ ބައިގަ ތިން ތާނގީ އެބަ ހިމެނޭ ކުރިން ވެސް ދެންނެވި ގޮތަށް. އަދި ހަމަ މިއާއެކީ މި ފާމް ތައްޔާރު ކޮށްފަ މިވަނީ ތެޔޮ ތާނގީތައް އިތުރު، ތެޔޮ ތާނގީ މި ސަރަހައްދަށް އިތުރު ކުރެވޭ ގޮތަށް. އަދި މި ފާމްގަ މި ބަހައްޓާފަ މިވާ ތާނގީތަކަށް ބަލާލާއިރުގަ 15,000 މެޓްރިކް ޓަނުގެ ތެޔޮ ރައްކާ ކުރުމުގެ ނިޒާމު ޤާއިމްކޮށްފަވޭ. މިހާރުވެސް އޭގެ މާނަޔަކީ މިހާރު ތެޔޮ ރައްކާކުރާ ކެޕޭސިޓީ ދެގުނަ ވެގެން މި އަންނަނީ މި ނިމިގެން މި އިފްތިތާޙް ކުރެވޭ މަޝްރޫޢުގެ ތެރޭ. އާދެ، މި ތާނގީތަކުގެ އުސްމިނަށް ބަލާލާއިރު ގާތްގަނޑަކަށް 44 ފޫޓު އެބަހުރޭ. އަދި އެތެރޭގެ ވަށަމިނުގަ 121,000 އަކަފޫޓުގެ ވުރެ ބޮޑު ތާނގީއެއް. އަދި މި ތާނގީތަކުގަ މި ތެޔޮ ރައްކާކުރުމުގެ ގާބިލްކަން އިތުރުވެގެން މިދަނީ 45,000 މެޓްރިކް ޓަނަށް އިނގޭތޯ. އެހެންވީމަ ވަރަށް ބޮޑު ތަނުން ފިއުލް ކެޕޭސިޓީ ރައްކާކުރުމުގެ ގާބިލްކަން އިތުރުވެގެން މިދަނީ. މި މަޝްރޫޢު ދަށުން މަތިންދާ ބޯޓަށް ތެޔޮ ފޯރުކޮށްދިނުމަށްޓަކާ އެއާޕޯޓުގަ އިނގޭތޯ ކުރިންވެސް ދެންނެވި ގޮތަށް ވިއުގަ އެއީ ޕައިޕްލައިން ބިމު އަޑީގަ 8.4 ކިލޯމީޓަރުގެ ފިއުލް ހައިޑްރަންޓް ހޮޅި މިވަނީ އަޅާ ނިންމާފަ. އަދި މި ސިސްޓަމްސްގެ މި ޚިދުމަތުގެ ތެޔޮ ލޮރީގަ މީގެ ކުރިން ބޯޓާ ހަމަޔަށް ތެޔޮ ފޯރު ކޮށްދިނުން މި ދަންނަނީ ނިމުމަކަށް އިނގޭތޯ. މީވެސް މި މަޝްރޫޢާ އެކީގަ އަންނަ އިންގިލާބީ ބޮޑު ބަދަލެއް. އަދި ޒަމާނީ ފެންވަރަށް ތެޔޮ ރައްކާކޮށް، ތެލުގެ ޚިދުމަތް ބޯޓުތަކަށް ދެވޭ ފެންވަރު ޤާއިމްކޮށްފައިވާ މި ނިޒާމް ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގަ ޤާއިމް ކުރެވިފައިވާއިރުގަ، އާ ފިއުލް ޓޭންކްތަކާއެކު ފިއުލް ފާމްގެ ކެޕޭސިޓީ 60 މިލިއަން ލީޓަރަށް މި އިތުރުވެގެން މިދަނީ. އެހެންވީމަ، މީގެ ކުރިން ކުރިންވެސް ދެންނެވި ގޮތަށް ގަޑިއަކު ގާތްގަނޑަކަށް ގަޑިއިރަކު ދެމުން އަންނަ ޚިދުމަތް ވަރަށް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ފޯރުކޮށްދެވޭނެ ޚިދުމަތަކަށް މި ޚިދުމަތް ބަދަލުވެގެން މި އަންނަނީ އިނގޭތޯ. އަދި ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓަކީ ރާއްޖޭގެ އިޤްތިޞާދު ކުރިއެރުވުމާ އަދި އިޤްތިޞާދު ތަރައްގީ ކުރުމާ އިޤްތިޞާދު ސިންތަފާތު ކުރުމަށް ކުރެވޭ މަސައްކަތުގެ ތެރެއިން ވަރަށް މުހިއްމު އެއްބައި. މިހާރު މި ޚިދުމަތް ދިނުމުގަ ދިމާވާ އެންމެ ބޮޑު ގޮންޖެހުމަކީ، ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓަށް އަންނަންޖެހޭ ތަރައްގީ ކުރިއެރުން އައިސްފަ ނޫން. ރާއްޖޭގެ މި ސަރަހައްދީ ގައުމުތަކާ ބަލާއިރުގަސް ރާއްޖޭގެ އެއާޕޯޓަކީ އެހާ ބޮޑަށް ކުރިއަރާފަ ނުވާ ގައުމެއްގެ ގޮތުގަ މި ފެނިގެން އެބަ ދޭ. މި އަންނަންވާ ތަރައްގީ އަދި މިހާތަނަށް އައިސްފަ ނުވާކަމުގަ އެކި ފަރާތްތަކުން ފާހަގަކުރޭ. އަދި ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގަ ތަރައްގީކޮށްފައިވާ ފިއުލް ފާމް އަދި ފިއުލް ހައިޑްރަންޓް ސިސްޓަމް ހުޅުވާ ދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މި ފިއުލް ފާމް ބައްލަވާލައްވާ ގޮތަށް ވަނީ ހަމަޖެހިފަ. މިހާހިސާބުން އަޅުގަނޑު މި ފިއުލް ފާމާ ފިއުލް ހައިޑްރަންޓް ސިސްޓަމް ހުޅުމުގެ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. ރާއްޖޭގެ އިޤްތިޞާދު ކުރިއެރުވުމުގަ ކުރާ އިޤްތިޞާދު ކުރިއަރާ މިންވަރު 5.2އަކަށް ކުރިއަރައިގެން މި ދަނީ ހަގީގަތުގަ އެއާޕޯޓް ތަރައްގީ ކުރުމުގެ މަޝްރޫޢުގެ ސަބަބުން ކަމަށް ވޯލްޑް ބޭންކް ފަދަ ބައިނަލްއަޤްވާމީ މާލީ އިދާރާތަކުން ވެސް ވަނީ ހާމަކޮށްފަ. އަދި ރައީސްގެ ތަޞައްވަރުގެ ތެރޭގަ ހިމެނޭ އަހަރަކު 25 މިލިއަން ފަސިންޖަރުންނަށް ޚިދުމަތް ދެވޭ ފެންވަރުގެ ވީއައިއޭ ތަރައްގީކުރުމުގެ ނުވަތަ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓު ތަރައްގީކުރުމުގެ ބިޔަ މަޝްރޫޢުގެ އިފްތިތާޙު ކުރުން ކުރިއަށް ގެންގޮސް އެބަވޭ ޖެނުއަރީ މަހުގެ ތެރޭގަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ ތަޞައްވަރުގެ ތެރޭގަ ހިމެނޭ މި މަޝްރޫޢަކީ ދިވެހިންގެ ރާއްޖެ ނުވަތަ ރާއްޖޭގެ އިޤްތިޞާދު ބަދަލުކޮށްލާނެ މަޝްރޫޢެއްގެ ގޮތުގަ ސަރުކާރުން ހާމަކުރައްވާފަ އެބަވޭ. މި މަޝްރޫޢު ކުރިއަށް މި ގެންދަނީ ކުރިއަށް އޮތް 20 އަހަރަށް ދިވެހިރާއްޖޭގެ ވައިގެ ދަތުރުފަތުރު ކުރުމުގެ ސިނާއަތް އޮންނާނެ ގޮތުގެ މާސްޓަރ ޕްލޭނެއްގެ ދަށުން. މިވަގުތު މަލްޓި ބިލިއަން ޑޮލަރުގެ އަގުހުރި މި މަޝްރޫޢު ނިމޭއިރުގަ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުން އަހަރަކު 25 މިލިއަން ފަސިންޖަރުންނަށް ޚިދުމަތް ދެވޭނެ ކަމަށް އެއާޕޯޓު އެމްއޭސީއެލުން ބުނެފައި އެބަވޭ. އަދި ގަޑިއަކު 4000 ފަސިންޖަރުންނަށް ޚިދުމަތް ދެވޭ ފެންވަރަށް އެއާޕޯޓު ތަރައްގީ ކުރުމުގެ މަސައްކަތް ކުރިއަށް އެބަދޭ. އަދި ދިވެހިރާއްޖޭގެ އިޤްތިޞާދު މުޅިން އެހެން ހަރުފަތަކަށް ގެންގޮސްދޭނެ މަޝްރޫޢަކަށް މި މަޝްރޫޢު ވެގެން ދާއިރުގަ މިއާ އެކީގަ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓަކީ ކުރިންވެސް ދެންނެވި ގޮތަށް ހަމައެކަނި ފަތުރުވެރިން ރާއްޖެއަށް ވަދެ ނުކުންނަ ދޮރާށީގެ ގޮތުގަ އޮތް އޮތުން ބަދަލުވެގެން މިދަނީ ރާއްޖޭގެ އިޤްތިޞާދަށް ބޭނުންވާ އެހެނިހެން ކަންކަން މި މަޝްރޫޢުގެ ތެރޭގަ ހިމެނި ކުރިއަށް ދާތީވެ. އަދި ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގަ ގާއިމްކޮށްފަވާ މި ގާއިމް ކުރަމުންދާ ޚިދުމަތްތަކާ އަދި މިހާތަނަށް ގާއިމްކޮށްފަވާ ޚިދުމަތްތަކަށް ބަލާލާއިރުގަ މި އެއާޕޯޓުގެ އޮޕަރޭޝަންތަކަށް ވެސް އިންގިލާބީ ބޮޑު ބަދަލެއް އަންނާނެ ކަމެއް. އެތައް ވަޒީފާގެ ފުރުސަތުތަކެއް މި މަޝްރޫޢުތަކާ އެކީގަ އެބަ މި ފަހިވެގެން ދޭ. އަދި ރާއްޖޭގެ ވަޒީފާގެ ބާޒާރަށް ބަލާލާއިރުގަ ވަޒީފާ ލިބުމުގެ އޮތް ދަތިކަމަށް މުޅިން ވަރަށް ބޮޑު ހައްލެއް އެބަ ލިބިގެން ދޭ. އަދި ދުނިޔޭގެ އެހެނިހެން ޤައުމުތަކާ ރާއްޖޭގެ އެއާޕޯޓް މި ހިންގާ ނިޒާމް ވަރަށް ބޮޑަށް އެބަ ތަފާތު. ސަބަބަކީ ދިވެހިރާއްޖޭގަ މައި އެއާޕޯޓު ހިންގަމުން މިއަންނަނީ ވަކިން އޮތް ޖަޒީރާ ރަށެއްގަ. އެހެން ޤައުމުތަކުގަ އެއާޕޯޓު ހިންގަމުން މިއަންނަނީ މައި ޤައުމާ ގުޅިފައިވާ ސަރަހައްދުގަ ކަމުގަ ވުމުން. އެހެންވެސް ރާއްޖޭގަ މިކަމުގަ އެއާޕޯޓު ހިންގުމުގަ މިކަހަލަ ގޮންޖެހުންތަކެއް އެބަ ހުރި. އެހެން ޤައުމުތަކަށް ނެތް އެތައް ގޮންޖެހުންތަކެއް ހުރި ނަމަވެސް، އެ ގޮންޖެހުންތައް ގިރާކޮށް، އެއާޕޯޓު ތަރައްގީ ކުރުމުގެ މަސައްކަތް ކުރިއަށް މި ގެންދަނީ. އަދި ކުރިންވެސް ދެންނެވި ގޮތަށް ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގެ މި ސަރަހައްދުގަ މިވަނީ އެންމެ ޒަމާނީ ފެންވަރުގެ ތެޔޮ ރައްކާ ކުރެވޭނެ ނިޒާމެއް ޤާއިމްކޮށްފަ، އަދި ފްލައިޓްތަކަށް ތެޔޮ ފޯރުކޮށްދޭނެ އެންމެ ޒަމާނީ، އެންމެ ރައްކާތެރި އަދި ބައިނަލްއަގްވާމީ މިންގަނޑުތަކަށް ފެތޭ ނިޒާމެއް ޤާއިމްކޮށްފަ. އެއީ ފިއުލް ހައިޑްރެންޓް ސިސްޓަމް. އަދި މިގޮތުން މިތަނުގަ ގާއިމްކޮށްފައިވާ 8 ކިލޯމީޓަރަށް ވުރެން ބޮޑު ވިއުގާގެ ސަބަބުން ވަރަށް ފަސޭހައިން ފްލައިޓްތަކަށް ތެޔޮ ފޯރުކޮށްދެވިގެންދާނެ. މިއާއެކީގަ އެއާޕޯޓުގެ އޮޕަރޭޝަންތަކަށް، ޚާއްޞަ ގޮތެއްގަ ފްލައިޓްތަކަށް ފޯރުކޮށްދޭ ޚިދުމަތްތައް އިތުރަށް އަވަސްވެގެން މި އަންނަނީ. މިގޮތުން އެއާޕޯޓު ތެރޭގަ ދުއްވާ އުޅަނދުތައް މި މަދުވުމާ އަދި ތެޔޮ އުފުލުމުގަ ހުރި ނުރައްކާތެރިކަން ވެސް ވަރަށް ބޮޑަށް އެބަ ކުޑަވެގެން ދޭ ފިއުލް ހައިޑްރެންޓް ސިސްޓަމް ގާއިމްވެގެން ދިޔުމުން. އެގޮތުން މިއަދު މި ހުޅުވޭ މި ޚިދުމަތާ އެކީގަ މިދެންނެވި ފިއުލް މި ފޯރުކޮށްދިނުން ނުވަތަ ތެޔޮ ފޯރުކޮށްދިނުމުގެ ނިޒާމު މި ބަދަލުވެގެން މި އަންނަނީ އެންމެ ރައްކާތެރި އަދި ބައިނަލްއަގްވާމީ މިންގަނޑުތަކަށް ފެތޭ މިންވަރަށް. އަދި ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓަށް އަންނަ ފަތުރުވެރިންގެ އަދަދު އެބަ އިތުރުވެގެން ދޭ އަހަރުން އަހަރަށް. ސަރުކާރުން އަމާޒުކޮށްފަ ވަނީ އަންދާޒާ ކުރަމުން ދަނީ އަހަރުން އަހަރަށް މި އަދަދު އިތުރު ކުރުމަށްޓަކާ. މިގޮތުން މިއަހަރު އެކަނިވެސް 2 މިލިއަން ފަސިންޖަރުންނަށް އަމާޒު ހިފާފައިވާއިރުގަ އަހަރުން އަހަރަށް މި އަދަދުތައް އިތުރުވެގެން ދާއިރުގަ ފަސިންޖަރުންނަށް ނުވަތަ ފަތުރުވެރިންނަށް ފެންވަރު ރަނގަޅު ޚިދުމަތެއް ފޯރުކޮށްދިނުމުގަ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓް އެބަ މުހިއްމު ދައުރެއް އެބަ އަދާކުރޭ. ދުނިޔޭގެ ނަން މަޝްހޫރު ފަތުރުވެރިކަން ނުވަތަ ނަމްބަރ ވަން ޚިދުމަތް ރާއްޖޭން ފޯރުކޮށްދޭއިރުގަ އެ ފެންވަރަށް އެއާޕޯޓުގެ ޚިދުމަތްތައް ވެސް އެބަ ފޯރުކޮށްދޭން ޖެހޭ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެއާޕޯޓުގަ މި ގާއިމްކޮށްފައިވާ ފިއުލް ފާމް އަދި ފިއުލް ހައިޑްރެންޓް ސިސްޓަމް އިފްތިތާޙު ކޮށްދެއްވާނެ. ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު ވަނީ އެއާޕޯޓަށް ވެސް ވަޑައިގެން މި މާލަމަށް ވެސް ވަޑައިގެންފަ. މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބް އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފް، ދައުލަތުގެ ވަޒީރުން، ގައުމުތަކުން ދިވެހިރާއްޖެއަށް ކަނޑައަޅުއްވާފައިވާ ސަފީރުން، އެމްއޭސީއެލްގެ ޗީފް އެގްޒެކެޓިވް އޮފިސަރ އަދި މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް އިބްރާހީމް ޝަރީފް މުޙައްމަދު، އެމްއޭސީއެލްގެ ބޯޑް މެމްބަރުން، މުއައްސަސާތަކުގެ ވެރިން، އެމްއޭސީއެލްގެ އިސްވެރިންނާ ހީވާގި މުވައްޒަފުން، ވަޑައިން ތިއްބެވި އެންމެހާ ޙާޟިރީން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވެލާނާ އިންޓަނޭޝަނަލް އެއާޕޯޓްގެ އާ ފިއުލް ފާމާ ފިއުލް ހައިޑްރެންޓް ސިސްޓަމް ހުޅުވުމުގެ ރަސްމިއްޔާތަށް ވަޑައިން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވައިދެއްވީ ފިއުލް ސަރވިސަސްގެ އެސިސްޓެންޓް އޮފިސަރ އަލްފާޟިލް އަޙްމަދު ޝާހީ. މި ރަސްމިއްޔާތު ހިނގަމުންދާނެ ގޮތް ތިޔަ ބޭފުޅުންނަށް ދަންނަވައިދޭނީ އަޅުގަނޑު ޝައްމަތު އިބްރާހީމް. އާދެ، މިއަދު ހުޅުވިގެން މިދާ އާ ފިއުލް ފާމާ ފިއުލް ހައިޑްރެންޓް ސިސްޓަމަކީ ވެލާނާ އިންޓަނޭޝަނަލް އެއާޕޯޓް ތަރައްގީ ކުރުމުގެ މަޝްރޫއުތަކުގެ ތެރެއިން ކުރިއަށް ގެންދެވުނު ތަރައްގީގެ ބޮޑު އެއް މަޝްރޫއު. މި އާ ފިއުލް ހައިޑްރެންޓް ސިސްޓަމްގެ ސަބަބުން އެމްއޭސީއެލްއިން އެއާލައިންތަކަށް ތެޔޮ ފޯރުކޮށްދިނުމުގެ ހިދުމަތްތައް މިހާރަށްވުރެ އެތައް ގުނައެއް ހަލުވިވެގެންދާނެ. މި ރަސްމިއްޔާތުގަ ފުރަތަމަ އޮންނާނީ ރާއްޖެއަށް ދަތުރުކުރާ އެއާލައިންތަކުގެ ފަރާތުން ވާހަކަފުޅު ދެއްކެވުން. މި އައިޓަމް ފުރިހަމަ ކޮށްދެއްވުން އެދި އެއާލައިން އޮޕަރޭޝަން ކޮމިޓީގެ ޗެއާމަން އަލްފާޟިލް މުނާޒް ޢަލީގެ އަރިހުން އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޗެއާމަން އަލްފާޟިލް މުނާޒް ޢަލީ. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބް އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފް، ދައުލަތުގެ ވަޒީރުން، ބޭރު ގައުމުތަކުން ރާއްޖެ ކަނޑައަޅުއްވާފައިވާ ސަފީރުން، އެމްއޭސީއެލްގެ ސީއީއޯ އަދި މެނޭޖިން ޑައިރެކްޓަރ އިބްރާހީމް ޝަރީފް މުޙައްމަދު، ކުންފުނިތަކުގެ އިސް ވެރިން، ޙާޟިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އެއާލައިންސް އޮޕަރޭޓަރސްއަށް މިއަދުގެ ޖަލްސާގަ ފުރުސަތެއް ދެއްވީތީވެ، އެމްއޭސީއެލްގެ އެމްޑީއަށާ މެނޭޖިން ޑައިރެކްޓަރ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މިއަދު އިފްތިތާޙު ކުރެވޭ ފިއުލް ހައިޑްރެންޓް ސިސްޓަމަކީ އެއާލައިންތަކަށް ނުހަނު ބޭނުންޖެހިފައިވާ ހިދުމަތެއް. އާދެ، އެއާޕޯޓާއި އޭވިއޭޝަން އިންޑަސްޓްރީ ދެމެހެއްޓެނިވި ގޮތެއްގަ ކުރިއަރުވާ ތަރައްގީ ކުރުމަށް ސަރުކާރުން މިކުރާ މަސައްކަތުގަ އެޅުނު ވަރަށް މުހިއްމު ފިޔަވަޅެއް. މި ނިޒާމުގެ ސަބަބުން މަތިންދާ ބޯޓުތަކަށް މެދުނުކެނޑި ފިއުލް ފޯރުކޮށްދެވި، ކުރިން އަޅުގަނޑުމެންނަށް ދިމާވި ޑިލޭސްތައް މަދުވުމަކީ އަޅުގަނޑުމެން އެއާލައިންތަކަށް މިއަދު ލިބޭ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. އަޅުގަނޑުމެން ތެޔޮ އުފުލާ އުޅަނދުތައް ބަރޯސާވާ މިންވަރު މަދުކޮށް، އޭޕްރަންގައި ތޮއްޖެހުން މަދުވުމަކީ ރައްކާތެރިކަމާއި އިތުބާރު އިތުރުވެގެންދާނެ ކަމެއް. އާދެ، މަދުވެގެންދާ ކޮންމެ ފިއުލް ޓްރަކަކީ އޭގެ ސަބަބުން ކާބަން ބޭނުންކުރާ މިންވަރު ދަށްވެ، ދާއިރާގެ މުސްތަގުބަލަށްޓަކާ އެޅޭ ވަރަށް މުހިއްމު ފިޔަވަޅެއް. މި ފިއުލް ހައިޑްރެންޓް ނިޒާމް ގާއިމު ކުރެއްވުމަކީ ސަރުކާރުންނާއި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ޓެކްނޮލޮޖީއާއި އިނޮވޭޝަން މި އިންޑަސްޓްރީއަށް ތައާރަފް ކުރުން ގެންގުޅުއްވާ ވިސްނުންފުޅު ހާމަ ހެއްކެއް. އަދި އާ ޓާމިނަލް އޮޕަރޭޝަނަލައިޒް ކުރުމަށް އަޅުގަނޑުމެންނަށް ހުރި ކޮންސާންސްތައް ގަބޫލުފުޅު ކުރެއްވީތީވެ. އޮޕަރޭޝަނަލައިޒް ކުރަން ނިންމެވީތީ އޭއޯސީގެ ނަމުގަ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށާ އެމްއޭސީއެލްގެ މެނޭޖިން ޑިރެކްޓަރ އަދި އިސް ވެރިންނަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ޝުކުރިއްޔާ. އަދި އަޅުގަނޑުގެ ވާހަކަ ނިންމާލުމުގެ ކުރިން، އެއާލައިންސް އޮޕަރޭޓާސް ނަމުގަ މި ދާއިރާ ކުރިއެރުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ތިޔަ ކުރައްވާ މަސައްކަތްޕުޅަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެންގެ ދުޢާއަކީ، އަދި އަޅުގަނޑުމެންގެ ދުޢާއަކީ، އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގަ މާތް ﷲ ބަރަކާތްލެއްވުން. މި އިންޑަސްޓްރީއަށާއި ދިވެހިރާއްޖެއަށް އަދަށްވުރެ ފެހި މާދަމާއެއް ދެއްވުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ، ޗެއާމަން މުނާޒް ޢަލީ. މި ރަސްމިއްޔާތުގަ ދެން އޮންނާނީ އެމްއޭސީއެލްގެ ޗީފް އެގްޒެކެޓިވް އޮފިސަރ އަދި މެނޭޖިން ޑިރެކްޓަރ އަލްފާޟިލް އިބްރާހިމް ޝަރީފް މުޙައްމަދުގެ ވާހަކަފުޅު ދެއްކެވުން. އެމްޑީ އިބްރާހިމް ޝަރީފް މުޙައްމަދު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފް، ދައުލަތުގެ ވަޒީރުން، އެކުވެރި ގައުމުތަކުގެ އެމްބެސެޑަރުން، ކުންފުނިތަކުގެ ވެރިން، އަޅުގަނޑުގެ ލޮބުވެތި މުވައްޒިފުން، އަދި މި ޖަލްސާ ދުރާ ގާތުން ބައްލަވާ އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ފަރާތަށް އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓަކީ ދިވެހި ގައުމީ ތަރައްގީގެ ވަރަށް މުހިއްމު ބައިވެރިއެއް. މި އެއާޕޯޓް އޮޕަރޭޓް ކުރާ ކުންފުނި އެމްއޭސީއެލްއަކީ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދާ ކުރިއެރުމުގެ އެންމެ ބޮޑު އެއް ހިއްސާދާރު. އަދި މި ދެންނެވި މުހިއްމު މަގާމު މިތަނަށް ދެއްވާ، މި އެއާޕޯޓްގެ ތަރައްގީއާ ކުރިއެރުމަށްޓަކާ އެންމެ ބޮޑު އަހައްމިޔަތެއް ދެއްވަނީ އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އެމަނިކުފާނު ވެރިކަމާ ހަވާލުވެވަޑައިގެން މިވީ ދުވަސްތަކުގެ ތެރޭގަ މި އެއާޕޯޓްގެ އޮޕަރޭޝަނަށް ވަރަށް ބޮޑެތި ހެޔޮ ބަދަލުތަކެއް އައިސްފި. އާދެ، މިއަދު އަޅުގަނޑުމެން މި ތައާރަފްކުރާ އާ ފިއުލް ފާމާ ފިއުލް ހައިޑްރަންޓް ސިސްޓަމަކީ އަނެއްކާވެސް މި އެއާޕޯޓަށް އިންގިލާބީ ބަދަލުތަކެއް ގެންނާނެ ކަމެއް. މީ ޗައިނާގެ އެގްޒިމް ބޭންކްގެ ލޯން އެހީގަ އަޅުމެން ކުރިއަށް ގެންދިޔަ ޕްރޮޖެކްޓެއް. ކުރިން އަޅުމެން ފިއުލް ސްޓޯރޭޖް ކެޕޭސިޓީ ގާތްގަނޑަކަށް 13 މިލިއަން ލިޓަރ. އެހެން ނަމަވެސް މި އާ ފިއުލް ފާމްގަ 45 މިލިއަން ލިޓަރުގެ ތެޔޮ ރައްކާ ކުރެވޭނެ. އަޅުގަނޑު ވަރަށް ކެރި ހުރެގެން ދަންނަވާލަން އެކަށޭ ރައީސްގެ އިޒްނަފުޅާއެއްކޮށް، އަޅުމެން މި ތަނާ ހަވާލުވިއިރު މިދިޔަ ދުވެލީގަ އަޅުމެން މި ހައިޑްރަންޓް ސިސްޓަމް އަދި އޮޕަރޭޝަނަލައިޒް ކުރަން އުޅެފިނަމަ، 2026 ވަނަ އަހަރު ވެސް އަޅުމެން މިކަމެއް ނުއެއް ނިންމޭނެ. އަޅުގަނޑު މި ކަމުގަ އަޅުގަނޑަށް ދެއްވާ އިރުޝާދާ އަދި ޕޮޒިޓިވް ޕްރެޝަރަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ވަރަށް ހާއްސަކޮށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. އާދެ، މިފަދަ ނިޒާމަކީ ފެންނަ ފެނުމަށް ކުޑަ ނިޒާމެއް ނަމަވެސް އަޅުގަނޑު ކުޑަކުޑަ ފިގައެއް ދަންނަވާލާނަން. 8.4 ކިލޯމީޓަރުގެ ލައިންސް މި އޭޕްރަންގެ އެކި ދިމަދިމާލުގަ އެޅިފަ، ޕްރެޝަރައިޒް ކުރެވިފަ ހުރި ސިސްޓަމެއް މީ. ލޯންގް ހޯލް ފްލައިޓްތަކަށް ތެޔޮ އަޅަންޏާ އެ ދެ ބައުޒަރުގެ ތެޔޮ އެޅުން. އަޅުގަނޑު މި ދަންނަވާލަނީ 60,000 ލިޓަރުގެ ދެ ބައުޒަރު ބޭނުންކޮށްގެން. އޭގެ މާނަޔަކީ 1 ގަޑި އިރާ 30 މިނިޓް ތެރޭގަ ވެސް ބްރިޓިޝް އެއާވޭސް ކަހަލަ ލޯންގް ހޯލް ފްލައިޓަކަށް ތެޔޮ އަޅާ އަޅުގަނޑަކަށް ނުއެއް ނިންމޭނެ ކުރީގެ ނިޒާމަކަށް. އެހެން ނަމަވެސް މި ހައިޑްރަންޓް ސިސްޓަމް އަޅުމެންނަށް ތައާރަފް ކުރެވުމާ އެއްކޮށް، މިދެންނެވި އަދަދުން 45 މިނެޓާ 1 ގަޑިއިރާ ގާތްގަނޑަކަށް އަޅުގަނޑުމެންނަށް ސަލާމަތް ކުރެވޭ. އޭގެ މާނަޔަކީ ގްރައުންޑުގަ ބޯޓެއް އޮންނަ އޮތުމުގެ ވަގުތު ކުޑަކުރެވުމަކީ އޭގެ ޕްރޮޑަކްޓިވިޓީ އަދި އެ އުދުހުމަށް ކުރާ ހަރަދުތައް ދަށްވެ، މިތަނަށް އެއާލައިންތައް އައުމަށް ލިބޭ ހިތްވަރަކަށް ވާނެ. އާދެ، މިވަރު ބޮޑު ސިސްޓަމެއް ގެންނައިރު ހުންނާނެ ވަރަށް ގިނަ ގޮންޖެހުންތައް. އެހެން ނަމަވެސް، މި ހުރިހާ ގޮންޖެހުމާ އެއްކޮށް ވެސް އަޅުގަނޑުމެންނާ އެއްކޮށް ޓްރަޔަލްގަ ބައިވެރިވެވަޑައިގެން އަޅުމެންނަށް ތި ކުރެއްވި އިތުބާރަށްޓަކާ އަޅުގަނޑު ހުރިހާ އެއާލައިންތަކަށް ވަރަށް ހާއްސަކޮށް ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ ދެވަނަ ނުކްތާއަކީ، އަޅުމެންގެ މުވައްޒިފުންގެ ހީވާގިކަމާ ޕްރޮފެޝަނަލިޒަމް. މިވަރު ސިސްޓަމެއްގަ މަސައްކަތް ކުރާއިރު، ފިއުލްގެ ކޮލިޓީއަކީ ވަރަށް މުހިއްމު އެއްޗެއް. އެ ކޮލިޓީ އެޝުއަކޮށް، މި އަވަސް މިނުގަ މި މަސައްކަތް ކުރުމަށް އަޅުމެން މުވައްޒިފުން ތަމްރީނުވެ، ރެޔާ ދުވާލު ކުރި ބުރަ މަސައްކަތްތަކަށްޓަކާ އަޅުގަނޑުގެ ހުރިހާ މުވައްޒިފުންނަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އާދެ، އާ ފިއުލް ފާމް މި މަސައްކަތް ކުރާ ގޮތް ތިބޭފުޅުންނަށް ކުރިއަށް އޮތް ވީޑިއޯގެ ފެނިވަޑައިގަންނަވާނެ. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާލަން، އަޅުމެންނަކީ ސްކާޑާ ނިޒާމަކުން މަސް އޮޕަރޭޓް ކުރާ ބައެއް. އޭގެ މާނަޔަކީ އަޅުމެން ފިއުލް ފާމަށް ތެޔޮ ރިސީވްކުރުން، ތެޔޮ ޑިސްޓްރިބިއުޓްކޮށް، އޭގެ ސަލާމަތީ ކަންކަން ބަލާ، ހުރިހާ ކަމެއް މި އޮޓޮމޭޓެޑް ސިސްޓަމަކުންނޭ މި ކުރަނީ. މި ހުރިހާ ކަމެއް މި ކުރަނީ އަޅުގަނޑުމެންގެ ހަމަ މައް ދިވެހި ރައްޔިތުން މީހުން އިނގޭތޯ. އެހެންވީމަ، އެކަމަށްޓަކާ އަޅުގަނޑު ވަރަށް ފަހުރުވެރިވާ ވާހަކަ ދަންނަވާލަން. އާދެ، އަޅުގަނޑުމެން ވަޑައިގެން ތިއްބެވި އަޅުމެންގެ ރަޙްމަތްތެރި ބޭގަމްތަކުގެ އިއްޒަތްތެރިން ތިއްބެވީމަ، އިނގިރޭސި ބަހުން ދެތިން އެއްޗެއް ދަންނަވާލަން. ރައީސްގެ އިޒުނަފުޅާ އެއްކޮށް. The Maldives has enjoyed strong, lasting friendships with many nations. We are grateful for your support and partnership in developing our nation's infrastructure, especially at Velana International Airport. I would like to extend my sincere gratitude to His Excellency Doctor President Mohamed Muizzu and his cabinet and all attendees for their unwavering support and for their presence here today. Together, we are building a brighter future for the Maldives. Thank you all for being here and for making this day memorable. Thank you. ޝުކުރިއްޔާ ސީއީއޯ އަދި އެމްޑީ އިބްރާހިމް ޝަރީފް މުޙައްމަދު. ދެން މި ރަސްމިއްޔާތުގަ އޮންނާނީ އާ ފިއުލް ފާމާއި ފިއުލް ހައިޑްރެންޓް ސިސްޓަމާ ގުޅޭގޮތުން ތައްޔާރުކުރެވިފައިވާ ޕްރެޒެންޓޭޝަނެއް. ބައްލަވާލައްވާ. ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓަކީ ދިވެހިރާއްޖޭގެ މައި ދޮރާށި. މި އެއާޕޯޓަށް އަންނަ ކޮންމެ ތަރައްގީއަކީ އޭގެ މަންފާ ދިވެހިންނަށް ލިބިގެންދާ ކަމެއް. މި އެއާޕޯޓަކީ ސަރަހައްދީ އަދި ބައިނަލްއަޤްވާމީ ވައިގެ ދަތުރުފަތުރުގެ މުހިއްމު މަރުކަޒެއްގެ ގޮތުގަ މިދަނީ ތަރައްގީވަމުން. މި ތަރައްގީއާއެކު އެއާޕޯޓުން ފަސިންޖަރުންނާ އެއާލައިންތަކަށް ލިބޭ ޚިދުމަތްތަކުގެ ފެންވަރު މަތިކުރަންޖެހޭ. އަދި މީ އަބަދުވެސް ދެމެހެއްޓެނިވި ގޮތެއްގަ ކުރަންޖެހޭ ކަމެއް. މިއަދު މި ތައާރަފްކުރެވޭ އާ ފިއުލް ފާމާ ފިއުލް ހައިޑްރެންޓް ސިސްޓަމަކީ ވެސް މި އެއާޕޯޓްގެ ތަރައްގީގަ ފަލަ އަކުރުން ލިޔެވިގެންދާނެ މުހިއްމު ސަފްހާއެއް. މިއަދާ ހަމަޔަށް އައިއިރު، އެއާޕޯޓަށް ޖައްސާ ފްލައިޓް އިތުރުވެ، އޮޕަރޭޝަންސް ފުޅާވަމުން ދިޔަ ނަމަވެސް، ތެޔޮ ރައްކާކުރުމުގެ ކެޕޭސިޓީ އިތުރުކުރެވިފައެއް ނުވޭ. މިއަދު މި ހުޅުވޭ ފިއުލް ފާމްގެ ސަބަބުން ފިއުލް ރައްކާކުރުމުގެ ކެޕޭސިޓީ 13.5 މިލިއަން ލިޓަރުން 45 މިލިއަން ލިޓަރަށް އިތުރުވެގެންދާނެ. ޗައިނާގެ އެގްޒިމް ބޭންކުގެ ލޯނު އެހީގެ ދަށުން އެމްއޭސީއެލުން ފެށި މި މަޝްރޫއު ނިންމާ މިއަދު އިފްތިތާހު ކުރެވޭއިރު، މީ އެއާޕޯޓުގަ ތެޔޮ ރައްކާކުރުމުގެ ގާބިލްކަން ތިންގުނަ އިތުރުކޮށްދީ، ބޯޓުތަކަށް ތެޔޮ އެޅުމުގަ މިހާތަނަށް ކުރަމުން އައި މަސައްކަތް މުޅިން ބަދަލުކޮށްލާނެ ސިސްޓަމެއް. މި މަޝްރޫއުގެ އެންމެ ފާހަގަކޮށްލެވޭ އެއް ކުރިއެރުމަކީ، 8.4 ކިލޯމީޓަރުގެ ދިގުމިނުގެ ފިއުލް ހައިޑްރެންޓް ސިސްޓަމް. މި ނިޒާމަކީ ތެޔޮ ރައްކާކުރާ ތަނުން ފެށިގެން މަތިންދާ ބޯޓްތައް ޕާކުކުރާ ސަރަހައްދާ ހަމަޔަށް ބިމުގެ އަޑީގަ ގާއިމްކޮށްފަވާ ވިއުގައެއް. މީގެ ކުރިން ބޯޓުތަކަށް ތެޔޮ އެޅުމަށް މުޅިން ވެސް ބޭނުންކުރަމުން އައީ ރިފިއުލަރ. މިއީ ތެޔޮ ބަރުކޮށްގެން ގޮސް މަތިންދާ ބޯޓަށް ތެޔޮއަޅާ ޓްރަކްތަކެއް. މި ނިޒާމްގެ ސަބަބުން ތެޔޮއަޅާ ޓްރަކްތަކުގެ ބޭނުން މަދުކުރެވި، އެއާސައިޓްގަ އުޅަނދުތަކުގެ ހަރަކާތްތައް މަދުވެ، ސަލާމަތާ ރައްކާތެރިކަން އިތުރުވެ، އަދި ތެޔޮ އެޅުމަށް ހޭދަވާ ވަގުތުވެސް މަދުވެގެންދާނެ. ނަތީޖާއެއްގެ ގޮތުން އަވަސް އަދި ރައްކާތެރި ތެޔޮ އެޅުމުގެ ޚިދުމަތެއް އެއާލައިންތަކަށް ފަހިވެގެންދާނެ. މިއީ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގަ ފިއުލްގެ ޚިދުމަތް މުޅިން އެހެން ހަރުފަތަކަށް ގެންގޮސްދޭނެ ސިސްޓަމެއް. މި ސިސްޓަމް ގާއިމްކޮށް، ޓެސްޓް އަދި ޓްރަޔަލް މަރުހަލާތައް ފުރިހަމަކޮށް، ސިސްޓަމް ބޭނުންކުރުމާ ހަމަޔަށް މިއަދު އައިސްފަވާއިރު، މިކަންކޮށް ނިންމާފަވަނީ އެއާލައިންތަކުގެ ފުރިހަމަ އެއްބާރުލުމާ އިތުބާރާއެކު، ސަލާމަތީ ގޮތުން އަޅަންޖެހޭ ފިޔަވަޅުތަކާއެކު، ބައިނަލްއަޤްވާމީ މިންގަނޑުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތިން. މި ކާމިޔާބުން ރަމްޒުކޮށްދެނީ އަޅުގަނޑުމެން ފޯރުކޮށްދޭ ޚިދްމަތްތަކަކީ ޒަމާނީ އެންމެ މަތީ ހަރުފަތަށް ވާސިލްވެފަވާ ޚިދްމަތެއްކަން ކަށަވަރު ކުރުމަށްޓަކާ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގަ އެމްއޭސީއެލުން ކުރާ އަގުހުރި މަސައްކަތް. މިއަދު މި ތައާރަފްކުރެވޭ އާ ފިއުލް ފާމާ ހައިޑްރެންޓް ސިސްޓަމާއެކު، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި އެއާޕޯޓަށް އެކުލަވާލައްވާފަވާ މާސްޓަ ޕްލޭންގަ ވާ ގޮތަށް އޮޕަރޭޝަންސް ފުޅާކޮށް، ސަރަހައްދީ އަދި ބައިނަލްއަޤްވާމީ ގޮތުން މަތީ ފަންތީގަ ގުނާލެވޭ އެއާޕޯޓަކަށް މި އެއާޕޯޓް ހެދުމަށް ކުރާ ދަތުރު އިތުރަށް ހަލުވިވެގެންދާނެ. އަދި އޭގެ މަންފާޔާ ހެޔޮ އަސަރު ދިވެހިރާއްޖޭގެ އިޤްތިޞާދަށް ލިބިގެންދާނެ. މިހާ ހިސާބުން ދެން މިއޮތީ މި ރަސްމިއްޔާތުގެ އެންމެ ހާއްސަ ނަންބަރު. ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓްގެ އާ ފިއުލް ފާމާ ފިއުލް ހައިޑްރެންޓް ސިސްޓަމް ރަސްމީކޮށް ހުޅުވުން. އާ ފިއުލް ފާމާއި ފިއުލް ހައިޑްރެންޓް ސިސްޓަމް ރަސްމީކޮށް ހުޅުއްވައިދެއްވުން އެދި، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އަދި އެމަނިކުފާނުގެ އަރިހުގަ އެމްއޭސީއެލްގެ ސީއީއޯ އަދި މެނޭޖިން ޑިރެކްޓަރ އިބްރާހިމް ޝަރީފް މުޙައްމަދު ވަޑައިގެން ދެއްވުން އެދި ދަންނަވަން. ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މިހާ ހިސާބުން ދެން އޮންނާނީ ގައުމީ ސަލާމް. ވަޑައިން ތިއްބެވި އެންމެހާ ބޭފުޅުން ގައުމީ ސަލާމްގަ ބައިވެރިވެވަޑައިގެން ދެއްވުމަށް އެދި ދަންނަވަން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި ރަސްމިއްޔާތުގެ މިހާ ހިސާބުން ދެން އޮންނާނީ ހުޅުވިގެން މިދިޔަ އާ ފިއުލް ފާމް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ބައްލަވާލެއްވުން. ރައީސުލްޖުމްހޫރިއްޔާ އަރިހުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބް އަލްއުސްތާޛް ޙުސެން މުޙައްމަދު ލަތީފް، އެމްއޭސީއެލްގެ އެމްޑީ އަދި ސީއީއޯ އިބްރާހިމް ޝަރީފް މުޙައްމަދު، މިނިސްޓަރ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް އެންޑް ޓްރޭޑް މުޙައްމަދު ސައީދު، އަދި ޗައިނާއިން ދިވެހިރާއްޖެއަށް ކަނޑައަޅުއްވާފަ ހުންނަވާ ސަފީރު ހަރ އެކްސެލެންސީ ވަން ލީ ޖިންގް ބައިވެރިވެވަޑައިގެން ދެއްވުމަށް ދައުވަތު އަރުވަން. ފިއުލް ފާމްގެ އުތުރު ފަރާތަށް ރައީސް ވަޑައިގަންނަވާއިރު، ރައީސްގެ ވާތްފަޅިން ތިޔަ ފެނިވަޑައިގަންނަވަނީ. ޖެޓް އޭ-1 ރައްކާކުރާ ބޮޑު ތިން ޓޭންކް. މިއިން ކޮންމެ ޓޭންކެއްގަ 15 މިލިއަން ލީޓަރުގެ ތެޔޮ ރައްކާކުރެވޭނެ. އެކު ޖުމްލަ 45 މިލިއަން ލީޓަރުގެ ތެޔޮ ރައްކާކުރެވޭނެ. މިހާރު ކުރިމަތިން ކުޑަކުޑަކޮށް ފެންނަ ދެ ޓޭންކަކީ ރިކަވަރީ ޓޭންކާއި ސްލޮޕް ޓޭންކް. މި މި ޓޭންކުތަކަކީ ކޮލިޓީ އަދި އެނޫން ކަންތައްތަކަށް ނެގޭ ތެޔޮ އަނބުރާ ބޭނުންކުރެވޭނެ ގޮތް ހެދުމަށް ރައްކާކުރާ ޓޭންކުތަކެއް. މިހާރު ކުރިމަތިން ތި ފެންނަ ބޮޑު ދެ ޓޭންކު، ކަނާތްފަޅިން ފެންނަ ބޮޑު ދެ ޓޭންކަކީ ޑީސަލް ރައްކާކުރާ ދެ ޓޭންކު. މި ދެ ޓޭންކުގަ ޖުމްލަ 1 މިލިއަން ލީޓަރުގެ ޑީސަލް ރައްކާ ކުރެވޭނެ. އަދި އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދެމުން މިދާ ރަސްމިއްޔާތަކީ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގެ އާ ފިއުލް ފާމާ ފިއުލް ހައިޑްރެންޓް ސިސްޓަމް ހުޅުވުމުގެ ރަސްމިއްޔާތު. އަދި މި ރަސްމިއްޔާތުގެ ތެރެއިން އާ ފިއުލް ފާމް ހުޅުވާ ދެއްވީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އެއަށްފަހު އެމަނިކުފާނު މިހާރު މިދަނީ އާ ފިއުލް ފާމް ބައްލަވާލައްވަމުން. އަދި އެއާޕޯޓުގަ ގާއިމްކޮށްފާ މިވާ އާ ފިއުލް ފާމަކީ އެންމެ ޒަމާނީ ފެންވަރަށް ތަރައްގީކޮށްފާވާ ފިއުލް ފާމެއް. އެގޮތުން އެންމެ މުހިއްމު އެއްކަމަކީ މީގެ ކުރިން ތެޔޮ ރައްކާކުރަމުން އައި ކެޕޭސިޓީ ވަރަށް ބޮޑަށް އިތުރުވެގެން ދިޔަ ދިޔުން. އަދި މިގޮތުން މީގެ ކުރިން ގާތްގަނޑަކަށް 15 މިލިއަން ލީޓަރުގެ ތެޔޮ ރައްކާކުރެވުނު ނަމަވެސް، އަލަށް މި ގާއިމްކުރެވުނު އާ ފިއުލް ފާމާ އަދި މި ހާއްސަ ގޮތެއްގަ ތެޔޮ ރައްކާކުރެވޭ ނިޒާމާ އެކީގަ މި ކެޕޭސިޓީ އިތުރުވެގެން މިދަނީ ގާތްގަނޑަކަށް 45 މިލިއަން ލީޓަރުގެ ތެޔޮ ރައްކާކުރެވޭނެ ނިޒާމަކަށް. މިގޮތުން ތިން ޓޭންކް ގާއިމްކޮށްފައިވާއިރުގަ ކޮންމެ ޓޭންކެއްގަވެސް 15 މިލިއަން ލީޓަރުގެ ތެޔޮ އެބަ ރައްކާކުރެވޭ. އެކު ޖުމްލަ 45 މިލިއަން ލީޓަރުގެ ތެޔޮ މި ރައްކާކުރެވެނީ. ހަމަ މިއާއެކީގަ ދެން އަންނަ އަނެއް ވަޑައިގަންނަވަނީ ލޯޑިން ބޭ އާއި ޓެސްޓް ރިގް. މިތަނުގަ މަތިންދާ ބޯޓަށް ތެޔޮއެޅުމަށް ބޭނުންކުރާ އިކުއިޕްމަންޓް ޓެސްޓް ކުރުމަށް ޓެސްޓް ރިގް ބޭނުންކުރެވޭނެ. އަދި ލޯޑިން ބޭތަކަކީ ރިފިއުލަރތައް ލޯޑު ކުރުމަށް ބޭނުންކުރާ ތަނެއް. މިތަނުގަ ގާއިމްކުރެވިފައިވާ ޕަމްޕް ހައުސްގަ އިންނަ ހައިޑްރަންޓް ސިސްޓަމަކީ، ވެލާނާ އިންޓަނޭޝަނަލް އެއާޕޯޓަށް އާއްމު ގޮތެއްގަ ޖައްސާ ބޮޑެތި ބޯޓުފަހަރުގެ ހަތް ބޯޓަށް އެއްފަހަރާ ތެޔޮ އަޅާލުމުގެ ގާބިލްކަން ލިބިފައިވާ ސިސްޓަމެއް. މިހާރު ތިޔަ ފެނިވަޑައިގަންނަވަނީ މެއިންޓެނަންސް ބިލްޑިން. މި އިމާރާތުގަ މުޅި ފިއުލް ފާމްގެ ހުރިހާ ފެސިލިޓީތަކުގެ މެއިންޓެނަންސަށް ބޭނުންވާ އާލާތްތަކާއި ބައެއް ސްޕެއާ ޕާޓްސް ރައްކާކުރެވިފައި ވާނެ. މީގެ އިތުރުން ވެހިކަލް މަރާމާތުކުރަން ޚާއްޞަ ސަރވިސް ބޭ، މެއިންޓެނަންސް އޮފީސް އަދި ޓެލެކޮމް ރޫމެއް ހުންނާނެ. އާދެ، ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު މި ގެންދަވަނީ ފިއުލް ފާމު ބައްލަވާލައްވަމުން. ކުރިން ތެޔޮ ރައްކާކުރެވޭނެ ތާނގީތަކާ އަދި ހައިޑްރަންޓް ސިސްޓަމް ގާއިމް ނުވަތަ މި ފްލައިޓްތަކަށް ތެޔޮ ފޯރުކޮށްދިނުމުގެ މައި ނިޒާމުގެ ސަރަހައްދު ބައްލަވާލެއްވުމަށްފަހު، މެއިންޓެނަންސް އަދި އޮފީސް ސަރަހައްދު ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ބައްލަވާލައްވަން މި ވަޑައިގަންނަވަނީ. މިގޮތުން މިހާރު އެމަނިކުފާނު މި ވަދެވަޑައިގަންނަވަނީ މި ފިއުލް ފާމްގެ އޮފީސް އިމާރާތަށް. އޮފީސް އިމާރާތަށް ރައީސް ވަދެވަޑައިގަންނަވާއިރު، އޮފީސް އިމާރާތުގެ ތިރީ ފަންގިފިލާގަ ސްކާޑާ ކޮންޓްރޯލް ރޫމް އަދި ފިއުލް ޓެސްޓިން ލެބޯޓްރީއެއް ހުންނާނެ. މަތީ ފަންގިފިލާގަ އޮޕަރޭޝަން ހިންގާ ޑިސްޕެޗް ރޫމް، އޮފީސްތައް އަދި ޓްރޭނިން ބޭނުންތަކަށް 30 މީހުންގެ ޖާގައިގެ ކްލާސް ރޫމެއް ހުންނާނެ. އަދި މި ފިއުލް ފާމްގެ އެންމެ މުހިއްމު އަނެއް ސިފަޔަކީ، މީގެ ކުރިން މިތަނުގަ މި އެއާޕޯޓުގަ ފްލައިޓްތަކަށް ތެޔޮ ފޯރުކޮށްދެމުން ދިޔަ ނިޒާމަކީ އެހާ ރައްކާތެރި ނިޒާމަކަށް ނުވުން. އަދި މި ފިއުލް ފާމްގެ ސްކާޑާ ކޮންޓްރޯލް ރޫމް. ދެ ފިއުލް ފާމްގެ އޮފީސް މިތަނުގަ ހިމެނޭ ސިސްޓަމްތަކުގެ ތެރޭގަ ސެކިއުރިޓީ އެކްސެސް ކޮންޓްރޯލް އެންޑް މޮނީޓަރިން ސިސްޓަމް، އޮޓޮމޭޓެޑް ފަޔަރ ޕްރޮޓެކްޝަން ސިސްޓަމް އަދި ސްކާޑާ ސިސްޓަމް، މީގެ އިތުރުން ޓައިޓްނަސް ކޮންޓްރޯލް ސިސްޓަމް ހިމެނިގެންވޭ. އޮޓޮމޭޓެޑް ފަޔަރ ޕްރޮޓެކްޝަން ސިސްޓަމަކީ ފެނާ ފޯމް ބޭނުންކޮށްގެން އަލިފާން ނިވުމުގެ ގާބިލްކަން ލިބިގެންވާ ސިސްޓަމެއް. މި ސިސްޓަމް މައިގަނޑު ގޮތެއްގަ ބޭނުންކުރެވޭނީ ޖެޓް އޭ-ވަން ޓޭންކް ފާމާއި، ހައިޑްރަންޓް ޕަމްޕް ހައުސް އަދި ޓެސްޓް ރިގް ލޯޑިން ބޭ ޝެޑްގަ އަލިފާނުގެ ހާދިސާއެއް ހިނގާފިނަމަ، ވީހާވެސް އަވަހަކަށް އަލިފާން ނިއްވާލުމަށް. މީގެ އިތުރުން ސްކާޑާ ސިސްޓަމް، މި ސިސްޓަމަކީ އެއާޕޯޓުގެ މަތިންދާބޯޓު ޕާކްކުރާ އޭޕްރަންގެ ދަށުގަ 8.4 ކިލޯމީޓަރުގެ ދިގުމިނަށް ފެތުރިފައިވާ ހައިޑްރަންޓް ހޮޅިލައިނަށް ތެޔޮ ޕަމްޕުކުރަން ބޭނުންކުރާ ސިސްޓަމެއް. މީގެ އިތުރުން މެރިން ޓޭންކަރުގަ ތެޔޮ ރިސީވް ކުރުމަށް ބޭނުންކުރާ އޮޕަރޭޝަން ވެސް މެނޭޖް ކުރަނީ ސްކާޑާ ސިސްޓަމް ތެރެއިން. ދެން މި އަޅުގަނޑުމެންގެ އޮޓޮމޭޓެޑް ފަޔަރ ޕްރޮޓެކްޝަން ސިސްޓަމް. މި ސިސްޓަމްގަ ހުންނާނެ ފެން ބޭނުންކޮށްގެން ނުވަތަ ފޯމް ބޭނުންކޮށްގެން އަލިފާނުގެ ހާދިސާއެއް ދިމާވެއްޖެ ހާލަތުގަ އޮޓޮމޭޓެޑްކޮށް މި ޓޭންކުގެ ކަމެއް ދިމާވިޔަސް ސިސްޓަމް މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީގެ ފިއުލް ސަރވިސަސްއަކީ 10 ޖެނުއަރީ 2023ން ފެށިގެން ޖޮއިންޓް އިންސްޕެކްޝަން ގްރޫޕް، ޖިގްގެ މެމްބަރެއް. މުޅި ދުނިޔޭގެ 45% ތެޔޮ ސަޕްލައި ކުރެވެނީ 2750އަށްވުރެ ގިނަ ޖިގް މެމްބަރު ފެސިލިޓީތަކުންކަން ފާހަގަކޮށްލަން ޖެހޭ. ދެން މި އަޅުގަނޑު މެއިން އޮޕަރޭޝަން ސިސްޓަމް، ސްކާޑާ ކޮންޓްރޯލް ސިސްޓަމް. މި ސިސްޓަމް ފުރަތަމަ މި ފެންނަނީ މި ބޯޓު ޖެޓީއަށް ކައިރި ކުރާ ހިސާބުން އަޅުގަނޑު ރިސީވް ކުރާ ލައިން. ދެން މި ދައްކާލި ނޫންތޯ ފިލްޓަރެއް، މި ފިލްޓަރު. ދެން މި ފިލްޓަރ ތުރޫކޮށް އައިސް ވަންނާނެ އަޅުގަނޑުމެންގެ މައިކްރޯން ފިލްޓަރ ތެރެއަށް. މައިކްރޯން ފިލްޓަރަކީ އެއީ 6 މައިކްރޯނަށްވުރެ ބޮޑު އެއްވެސް އެއްޗެއް މި ފިލްޓަރގެ ތެރެއަކުން ނާންނާނެ ޕާސްވެގެން. މި ފިލްޓަރިން ޕާސްވެގެން އައިސް ވަންނާނީ ފިލްޓަރ ވޯޓަ ސެޕަރޭޓަރަށް. މި އެ 6 މައިކްރޯނަށްވުރެ ކުޑަ އެއްވެސް ޕާޓިކަލް ސްކާޑާ ސިސްޓަމްގެ އިތުރުން މިތަނުގަ ޓައިޓްނަސް ކޮންޓްރޯލް ސިސްޓަމެއް ވޭ. މި ސިސްޓަމަކީ ހައިޑްރަންޓް ހޮޅިލައިނުން ލީކެއް ވެދާނެ ނާދިރު ހާލަތުގަ ވީހާވެސް އަވަހަށް ދެނެގަތުމަށް ބޭނުންކުރާ ސިސްޓަމެއް. އަޅުގަނޑުގެ ޖެޓް އަންލޯޑިން މީ ކުރީގަ އަޅުގަނޑުމެން ވަރަށް އުނދަގޫކޮށް ކުރަމުން އައި ކަމެއް ލޮރީތައް ބަރުކުރުން. މިހާރު ދެން ލޮރީއެއް ބަރުކުރަން ޖެހިއްޖެއްޔާމު ހަމަ ގެނެސް ބާއްވާ އަޅަން ބޭނުންވާ އަދަދު ޖަހާލީމަ އޮޓޯއިން ޕަމްޕް ކޮށްދޭނެ. ކުރީގަ އަޅުގަނޑު އެކަން ކުރަމުން އައި ގޮތަކީ ޕަމްޕެއް ގޮސް އޮން ކޮށްފަ އަނބުރާ ލޮރީ ކައިރިއަށް އައިސް އެގޮތަށް ކުރަމުން އައި ކަމެއް މިހާރު ވަރަށް ބޮޑަށް އޮޓޮމޭޓެޑް ވެފަ މި. ދެން ހައިޑްރެންޓް ޕަމްޕުތައް. މި އަޅުގަނޑު ބޭނުންކުރާ ހަތަރު ޕަމްޕް. މި ހަތަރު ޕަމްޕުން ކޮންމެ ޕަމްޕަކުން މިނިޓަކު 6000 ލީޓަރ ހައިޑްރެންޓް ލައިނަށް ފީޑް ކޮށްދޭނެ. އެހެންވީމަ ޖުމްލަ 24,000 ލީޓަރ އެއްފަހަރާ ޕަމްޕް ކޮށްދޭނެ ހައިޑްރެންޓް ލައިނަށް. އެހެންވީމަ އެއީ ވައިޑް ބޮޑީ އެއާކްރާފްޓްގެ އަށް އެއާކްރާފްޓަށް އެއްފަހަރާ ރިފިއުލް ކުރުމުގެ ގާބިލްކަން އަޅުގަނޑު މިހާރު ލިބުނީ. ސްކާޑާގެ އެންމެ ބޮޑު އަޅުގަނޑު މެނޭޖްމަންޓް ޑިސިޝަން މޭކިން ވެސް އަސްލުގަ ކުރިން ކުރި މެނުއަލް ހުރިހާ މަސައްކަތެއް އެކަހެރިކޮށްލާފަ، މި ޕްލޭނިންއާ މި ހުރިހާ ކަމަކަށް އަޅުގަނޑުމެން ވަރަށް ފަސޭހަ. މި އެއްކަލަ ސްޓޭންޑްސް ކިޔާ. މި ދެންމެގަ މި ބޯޓު ސްޓޭންޑް AN-19. މިހާރު ކޮންމެ ސްޓޭންޑެއްގަ ބޯޓެއް އޮންނަ އިރުގަވެސް މީ އަޅުގަނޑުމެންގެ އެމަޖެންސީ ސްޓޮޕް ސިސްޓަމް. އެމަޖެންސީ ސްޓޮޕް ސިސްޓަމްގެ ވާގޮތަކީ މިހާރު މި ސްޓޭންޑްގަ ބޯޓު އޮންނަ އިރުގަ މައްސަލައެއް ދިމާވެގެން އެމަޖެންސީއެއް ޖެހިއްޖެ ހާލަތެއްގަ އެކުއްޖާ މިތާ އިންނަ ބަޓަނަށް ފިތާލާއިރު މުޅި އޮޕަރޭޝަންސް އެއްކޮށް ހުއްޓި ހުރިހާ ބެރިއަރތަކެއް ބަންދުވެގެން 90 ސިކުންތު ތެރޭ. ޕަމްޕް ކަނޑާލާނެ ހަމަ މިއަށް ފިއްތާއިރަށް ވަގުތުން. ދެން ހުރިހާ ޓޭންކުގެ އައުޓްލެޓް ވޭލާ މި މުޅި ލައިނާ ގުޅުން ހުރި ހުރިހާ ވޭލް މި އަޅުގަނޑުމެންގެ ހައިޑްރެންޓް ލައިން ވަޅުލައިފަ އޮތް ތަން މި ފެންނަނީ. މިހާރު މިސާލަކަށް މި ސަރަހައްދުގަ ކަމެއް ދިމާވެއްޖެޔާމު މި ސަރަހައްދާ ގުޅުން ހުރި ހުރިހާ ވޭލެއް ބަންދުކޮށްދޭނެ ސިސްޓަމް. މި އަޅުގަނޑު ސޭފްޓީ. ލީކް ޑިޓެކްޝަން ކުރުން. ދެން މި ޓައިޓްނަސް ކޮންޓްރޯލް ސިސްޓަމް. މި ސިސްޓަމުން އަޅުގަނޑުމެންނަށް ދެނެގަނެވޭނެ އަޅުގަނޑުމެން ހައިޑްރެންޓް ލައިންގަ އެއްވެސް ކަހަލަ ލީކެއް ނުވޭކަން ބުނެދޭނެ އަޅުގަނޑުމެން. މި ޕްރެޝަރ ބޭނުންކޮށްގެން އަޅުގަނޑުމެން ހަދާ ޓެސްޓެއް. ލައިވް ކަވަރޭޖަކީ ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގެ ފިއުލް ޓާމިނަލް އަދި ފިއުލް ހައިޑްރެންޓް ސިސްޓަމް ހުޅުވުމުގެ ރަސްމިއްޔާތު. އަދި މި ރަސްމިއްޔާތުގަ މި އާ ފިއުލް ޓާމިނަލް ނުވަތަ އާ ފިއުލް ސިސްޓަމް މި އިފްތިތާޙް ކޮށްދެއްވީ، ހުޅުވާދެއްވީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓް ތަރައްގީކުރުމުގެ ބިޔަ މަޝްރޫޢުގެ ތެރެއިން އާ ފިއުލް ޓާމިނަލް ނުވަތަ އާ ފިއުލް ތެޔޮ ރައްކާކުރެވޭނެ މި ނިޒާމަކީ ވަރަށް މުހިއްމު ނިޒާމެއް. މިގޮތުން މީގެ ކުރިން މިތަނުގަ ތެޔޮ ރައްކާކުރެވޭ ނިޒާމު މީގެ ކެޕޭސިޓީ ތިން ގުނަވެގެން މި ދަނީ. މިގޮތުން މީގެ ކުރިން ވެލާނާ އިންޓަރނޭޝަނަލް އެއާޕޯޓުގަ މަތިންދާ ބޯޓުތަކަށް ތެޔޮ ފޯރުކޮށްދިނުމަށްޓަކާ ރައްކާކުރެވޭ ތެލުގެ ކެޕޭސިޓީއަކީ 13.5 މިލިއަން ލީޓަރު. އެހެންނަމަވެސް، މި ފިއުލް ފާމާ އެކީގަ އެ ކެޕޭސިޓީ އިތުރުވެގެން މިދަނީ 45 މިލިއަން ލީޓަރަށް. މިގޮތުން ތިން ޓޭންކު ގާއިމްކޮށްފައިވާއިރުގަ ކޮންމެ ޓޭންކެއްގަ 15 މިލިއަން ލީޓަރުގެ ތެޔޮ ރައްކާކުރެވޭނެ. އަދި މި ސަރަހައްދުގަވާ މި މުޅި ނިޒާމުގެ ތެރޭ ގާއިމްކޮށްފައިވާ 8.4 ކިލޯމީޓަރުގެ ހައިޑްރެންޓް ސިސްޓަމް ހޮޅިތަކުގެ ނިޒާމުގެ ތެރެއިން ބޯޓުތަކަށް ތެޔޮ ފޯރުކޮށްދިނުމުގަ އަވަސްކަމެއް އެބަ އާދޭ. މީގެ ކުރިން 1 ގަޑިއިރަށްވުރެން ގިނަ ވަގުތު ނަގާ މި މަސައްކަތް ވަރަށް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ، މިނިޓްކޮޅެއްގެ ތެރޭގަ މި ކަން އެބަ ނިންމާލެވޭ. އަދި މި އެއާލައިންތަކުން އެންމެ އިތުބާރުކުރާ އަދި ދުނިޔޭގެ ބައިނަލްއަގްވާމީ މިންގަނޑުތަކަށް ފެތޭ ނިޒާމެއް މިވަނީ ގާއިމްކޮށްފަ. ހަމަ މިއާއެކީގަ މި ފިއުލް ފާމާ އެކީގަ ގާއިމްކޮށްފައިވާ އަނެއް ނިޒާމަކީ އޮޓޮމޭޓެޑް އަލިފާން ނިއްވާ ނިޒާމެއް. މިއީވެސް މުޅި މި މަޝްރޫޢު އިތުރަށް ފުރިހަމަކޮށްދޭ ކަމެއް. މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދެމުން މިދިޔަ ލައިވް ކަވަރޭޖް ނިންމާލާފަ ވަކިވެލާނަން. އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. އަސްލު ވިޔަފާރިވެރިންނަކީ ވިޔަފާރީގަ އިޖްތިމާޢީ ޒިންމާ އަދާކުރާ ވިޔަފާރިވެރިން.